เจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ คู่วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตยเน่อ ก็ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธา สาธุชนนักศีลนักบุญคนดีตังหลาย ตี้เปิดฟังอยู่กั๋นตังบ้านตังจองเนาะ ในเวลานี้ ในเวลานี้ก็เป๋นเวลาดี ซึ่งก็วันนี้ก็อาตมาภาพตนโตแห่งตุ๊ลุง ชัยวัฒน์ นาคเสโน ก็ได้มาเข้ารายการนะ เปื้อว่าได้มาตกแต่งครูบาอาจารย์เนาะ เพราะว่าเปิ้นถวายการต้อนรับนะ ครูบาอาจารย์ ซึ่งวันนี้ก็ได้รับเมตตาเนาะ จากคณะครูบาอาจารย์พระมหาเถระในพระเดชพระคุณ พระราชวิสุทธิเวที ปท 9 เนาะ รองเจ้าคณะภาค 7 แล้วก็เลขานุการแม่กองบาลีสนามหลวงนี่ ปฏิบัติหน้าที่เลขานุการเจ้าคณะใหญ่หนเหนือนี่ พร้อมกับท่านเจ้าคุณพระวิมลวัฒนคุณ วัดปทุมคงคา กทม. กับพระสงฆ์ทั้งสามสี่รูป เปิ้นได้มาเยี่ยมเยือน ได้มาเยี่ยมเยือนสำนักสงฆ์ตี้พักสงฆ์เนาะ เหล่ามณฑาทิพย์ อาจารย์พระครูอภิวัฒนวิกรม พร้อมด้วยคณะสงฆ์เปิ้นก็ไปถวายการต้อนรับเนาะ แล้วก็เปิ้นก็บ่สามารถตี้จะมาจัดรายการได้ ก็เลยมอบหมายถวายตุ๊ลุง ตุ๊ลุงบริหารเวลาไปก่อนนี่แหละเนาะ ก็อดใจ๋ฟังกั๋นไปเน่อ ศรัทธาญาติโยมตังหลาย ในวันนี้ก็มาทำหน้าตี้แตนไป อย่างตุ๊ลุงว่าน่ะ กั๋นเปิ้นอยู่ก็เฮาแตนนะ กั๋นเฮาบ่สะดวกก็เปิ้นแตนแน่เนาะ สายกั๋นไปสายกั๋นมาก็คือบริหารเวลา บ่หื้อศรัทธาได้ง่อมได้เหงา ก็เหมือนกับอาจารย์พระครูเปิ้นว่าเจ้าเนาะ เวลาเปิ้นถวายมาเนี่ย มันกี่สถานี ลำหลายๆ สถานี แล้วก็คนเฒ่าเปิ้นตั้งอกตั้งใจ๋ฟังอยู่ตางบ้านตางจองนี่นะ เปิ้นก็เสียดายเวลาหื้อกั๋นเนาะ เฮาก็บ่จะได้ขึ้นรถ บ่จะไปขอคนขับรถไปส่งไปนี่ก็ลอ ไปสถานีก็ลอ อี้ก็บ่ใจ้ ก็มันอยู่จู้ตี้แล้วเอ้ยนะ ก็เลยเตียวเข้ามาในห้องส่งก็มาจัดรายการแตนเปิ้นเนาะ ก่อนอื่นนะก็ขอประกาศรายจื้อสถานีวิทยุกั๋นเน่อ ในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะ ช่วงเวลา 15 ถึง 17 นาฬิกา ก็ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเน่อ FM 98.75 เมกะเฮิรตซ์ อำเภอจอมตอง โซนใต้เนี่ยก็ฟังกั๋นไป ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์เน่อ ปี้น้องเมืองฝาง แม่อาย ไชยปราการ ฝนตกหนักขนาดเน่อ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์เน่อ ส่งเข้าลงในเมืองก็ฟังกั๋นไป ขอบคุณสถานีวิทยุมนต์เสียงธรรมวัดบุพาราม อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์ แล้วก็ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์เน่อ ตี้เปิ้นได้ลิงก์สัญญาณ ฮับสัญญาณหลายสถานีวันนี้เนาะ ก็ต้องขอขอบคุณตังเจ้าหน้าที่ดีเจ ตี้เปิ้นได้ก่อเกี่ยวสัญญาณนำรายการนี้ไปสู่ต้านผู้ฟังตังหลายโตยเน่อ อยู่ตางบ้านตางจองก็ฟังกั๋นไปซะดาเนาะ ลงทุนน้อยนะ ซื้อถ่านได้สองก้อนก็ฟังกั๋นไป บางคนเปิ้นก็บ่ได้ซื้อถ่าน เอาเสียบปลั๊กกั๋นเอาอี้นะ มันง่ายเด้ อยู่ตี้ไหนก็ฟังกั๋นได้นะ แล้วก็ศรัทธาบางคนก็ไปเก็บผักก้านะ ไปใส่น้ำลำไย เดี๋ยวบ่ได้ใส่อะนะ ฝนตกเป๋นบางพื้นที่ โอ้ เปิ้นรายงานมา ป้อเล้งณรงค์ ปู้นน่ะ เปิ้นอยู่แม่อาย อยู่แสนตุ้นมือ โอ้ ฝนตกขนาดตุ๊ลุง นี่ ตางเมืองฝางก็ตกขนาด แม่อายไชยปราการนี่นะ ตกในน้ำปอไหลนะ โอ้ ก็ดีแล้วเนาะ กันมันตกก็จุ่มเย็นดี ตางดอยสะเก็ดก็แน่นหนาวะนะ ตกกันคืนหุงสองหากันเจ้ามันแจ้งแท้ไหมเนาะ ก็ต้องยินดีครับ บางพื้นที่ที่ฝนเจยมาเนาะ โอ้ ปีนี้ฮู้สึกว่าฝนมาเจ้า ฝนหัวปี แต่ก็ระวังนะ บางพื้นที่นี่โดนเห็บว่ะนะ ตางดอยหล่อนี่ก็มี ตางไฮบกบุ้งนี่นะ ตางตุปีไก่เขาเนี่ยนะ อนุชาเขาเนี่ย เปิ้นถ่ายมือผ่อนี่ กองโกะ กองโกดเขาเผือกเขาพรหอ เอามันมาหอมนันแล้วเนี่ย แต่มันไปปิ้นหอมน่ะ แล้วก็หลายพื้นที่น่ะ ที่เปิ้นถ่ายมือผ่อนะ เอี้ยเนาะ ศรัทธาเฮาบ่ได้ไปหัน เฮาก็ได้หันน่ะเนาะ เปิ้นส่งมาก็ตาติบแท้ๆ เนาะ อันนี้ก็ผลกระทบเนอะ ผลกระทบ เพราะว่าหื้อ แต่มันตกใส่ลำไยเปิ้นกำลังจ่อก้า ไอ้อะน่ะ มันก็จะหักไปหมดก้าเนาะ ตกใส่เต่าแตงไปน่ะ ก่อนนี้ สมมุติเนาะ เลี้ยงควายเมื่อก่อนนี่มันก็มีเหมือนกันน่ะ มันตกใส่ควายเนี่ยมันเป็นยิงกุง ควายแล่นบ้านเนาะ อันนี้ก็ดินฟ้าอากาศ พยากรณ์นี่ก็แน่นักแก่เหมือนกันนะ ลงได้ ตั้งแต่ 14 ถึง 17 นี่ จะมีฝนตกบางพื้นที่นะ ตกเป็นหย่อมๆ นี่ แล้วก็ได้ตกแต๊ อันนี้ก็เรื่องฝนฟ้าอากาศเนาะ ก็มาปะกันวันนี้ก็ตรงกับวันศุกร์เนอะ วันนี้นะ ตุ๊ลุงก็อันออกไปตังนอกเนาะ เสียบแบตไว้นี่กะ แม่จันก็โทรมาสองเตอสามเตอ ตุ๊ลุงก็เข้ามา อาจารย์เปิ้นไลน์เปิ้นโทรเข้ามา ตุ๊ลุงก็โทรปิ๊ก รู้เหลือเวลาทำ 7 นาที ตุ๊ลุง แตนกำเนิดน่ะ เพราะว่าเปิ้นสะดวกเนาะ เปิ้นก็ต้อนรับ ถวายการต้อนรับพระเถระผู้ใหญ่ ตุ๊ลุงก็เลยมาฟ้าวเนาะ แตนหยังอะ เก็บเอาธรรมหมู่เนี่ยมาเตสน์ให้ศรัทธาได้ฟังอีกอะ ก็ช่วยกันไปนะ แบ่งเบาภาระกันไป ศรัทธาญาติโยมทั้งหลาย วันนี้ก็ศรัทธาวันศุกร์แล้วนะ ศุกร์ตีมหยังวันนี้ 17 เนาะ 18 วันพุธนี่ก็เป็นวันโกนวันหอแล้ว วันติดนี่มา วันศีลนี่มาวันติดเนาะ วันติดนี่เป็นวันศีลนะ ศีลหยัง เดือนดับอะกะเนาะ ศรัทธาเนาะ เดือน 5 จะดับแล้วกะ ต่อไปศรัทธาญาติโยมเอานี่ว่ากาลเวลา กาลเวลาพิสูจน์ทุกอย่างนะ แล้วก็ทุกอย่างอธิบายน้ำใจคุณ น้ำไม่หยั่งนะ เพราะว่าน้ำไม่หยั่ง บ่อาจฮู้ว่าตื้นลึกเท่าใดนะ แล้วก็คบคนก็อาจบ่ฮู้ดีฮู้ชั่วนะ เฮาว่าหันเปิ้น โอ้ อันนี้ดีแท้เนาะ มันนี่ดี เฮาคบกันไปคบไป มึนไปมันก็ เฮาจะฮู้ใจกันนะ ในโลกนี้มีเพียงกาลเวลา บ่มีหลอกลวงนะ เวลานี่มันมีหลอกลวงนะ อย่างตุ๊ลุงว่านะ นาฬิกานั้นมันซื่อตรงแต๊ๆ กันตุ๊ลุงตะลุกมาเจ้า เอาเวลาไหน กันถึงตี 1 เนี่ย เพราะว่า 01:01 อะ ตุ๊ลุงลุกปังปกติออกรายการนะ 01:01 กันถึงเวลามันก็ติ๊ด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 ลุกมานี่ มันซื่อสัตย์นะ นาฬิกาเนี่ย เวลา กาลเวลาเท่านั้นจะพิสูจน์ทุกอย่าง ว่าหยังจริง ว่าหยังลวงนะ ดูคนอย่าเพียงดูด้วยตา จะดูผิดได้ง่ายนะ ยิ่งบ่ควรเพียงฟังด้วยหูนะ เพราะล้วนคำเท็จ นี่เปิ้นว่านะ ศรัทธา เปิ้นว่าดูคนอย่าเพียงดูด้วยตา จะดูผิดได้ง่าย ยิ่งบ่ควรเพียงฟังด้วยหู เพราะว่าล้วนคำเท็จเนี่ย มีเพียงอาศัยเวลา สัมผัสด้วยใจเนี่ย สิ่งที่จริงจะลวงบ่ได้นะ สิ่งที่ลวงจะเป็นจริงบ่ได้ กาลเวลานะ ศรัทธา กาลเวลา นั้นก็ดีพิสูจน์ใจ๋คนนะ เป๋นประจ๋ำ เปิ้นว่าเป๋นประจักษ์พยานในนิสัยคนนะ หันความจริง เปิดโปงความลวง ใผเป๋นคนจริง ใผเป๋นคนหลอกลวง กาลเวลาจะบอกเอง อันนี้ก็ในเมตตาธรรมอาจารย์พระครูอภิวัฒนวิกรมเนอะ เปิ้นส่งมา แถมอันหนึ่ง ใจ๋นะ ใจ๋ ใจ๋คือหยัง ใจ๋ก็คือมโน มโน มนะคือใจ๋ ใจ๋เป๋นนาย กายเป๋นบ่าว เปิ้นว่าไฟ เปิ้นว่าไฟเป๋นเพียงของฮ้อนโดยธรรมชาติ ถ้าว่าเฮาบ่เข้าใจ๋ แล้วเฮาบ่เข้าไปใก้มัน หรือว่าเฮาบ่ไปหยิบมันนี่นะ มันก็บ่ฮู้สึกว่าฮ้อนฉันใด ใจ๋ของคนเฮาถ้าอยู่เฉยๆ ต๋ามลำพังของมันน่ะ มันก็บ่เข้าไปยุ่งเกี่ยวพัวพันกับเหตุการณ์ภายนอกทั้งหลายแล้ว เฮาก็จะบ่มีความตุ๊กข์ฮ้อนใจ๋อันใดเลยเนี่ย แต่ความตุ๊กข์เกิดเพราะใจ๋ของเฮาเนี่ยเข้าไปยึดถือ ยึดถืออารมณ์ภายนอก ว่าเป๋นอย่างนั้นเป๋นอย่างนี้ เหตุนั้นเฮาจึงควรได้รับความเดือดร้อน นี่ศรัทธา นี่ อันนี้ก็อาจารย์พระครูเหมือนกั๋นนะ ส่งมา เอาท่าเหมือนกั๋นนะศรัทธา จะไปยึดมั่นถือมั่นนะโลงเน้อ นะ จะไปยึดมั่นถือมั่นในสิ่งต่างๆ ว่าอันนี้ก็เป๋นของเฮา อันนี้ก็เป๋น เปิ้นว่าหยัง อุปาทาน อันนี้ก็เป๋นของกู นี่นะ ของกู ของกู เวลาลุ่มหายต๋ายจากไปก็เอาไปบ่ได้สักอย่างนะ สิ่งที่ตามไปมีขาวกับดำ บาปกับบุญเนาะ อ้าว ต่อไปตุ๊ลุงก็จะเอาการทำบุญโดยอานิสงส์แห่งการตานมาอู้มาเล่าหื้อศรัทธาได้ฟังกั๋นเน้อ ศรัทธาเน้อ เป๋นการ ปุญญานิ ปรโลกัสมิง ปติฏฐา โหนติ ปาณินัง ติ นี่นะ ก็จักแสดงพระธรรมเทศนาพรรณนาถึงอานิสงส์แห่งการตานเนี่ยศรัทธา การทำบุญหื้อตานนะ แก่บรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนตังหลาย เปื้อประดับสติปัญญาเพิ่มพูนนะ ศรัทธาสามารถปฏิบัติสืบต่อไป ดังมีใจ๋ความว่า เปิ้นว่าดังมีใจ๋ความในสังยุตตนิกาย สคาทวรรคว่า มีเตวดาต๋นนึ่งเนาะ เทพยดาคือเตวดาต๋นนึ่ง เข้าไปกราบทูลพระพุทธเจ้า ซึ่งก็พระพุทธเจ้าเปิ้นประทับอยู่ ณ เชตวันวิหารนะ ทูลถามปัญหาพระพุทธเจ้าว่า กิงมิตตัง เนี่ย อัตตชาตัสสะ กิงมิตตัง สัมปรายิกัง เนี่ย อันนี้เป๋นบาลีเปิ้นนะลูกเนาะ เปิ้นก็แปลว่าอันใดเป๋นสิ่งตี้คุณต้องก๋าน อันใดเป๋นมิตรของคุณในปัจจุบัน เนี่ย อันใดเป๋นมิตรในภพเบื้องหน้า อันนี้ อันเตวดามาถามนะ เตวดามาถาม พระพุทธเจ้าก็เลยทรงพยากรณ์ต่อไปว่า สหายเป๋นมิตร เมื่อเฮามีความต้องก๋านปึงปาอาศัย เฮามีเปิ้นป้องมิตรแก้วสหายคำเนี่ย ศรัทธาญาติโยมเอ้ย เวลาเฮาจะเยียะก๋านเนี่ย ปกหอยอเฮือนก้ายเนี่ย เขาก็มาจ้วยกั๋นเนาะ มิตรดีนะ มันจะมีเทมนะ ได้จ้วยเหลือเฟือฟายกั๋น แล้วก็บุญกุศลตังหลายเนี่ย ตี้เฮาทำแล้วเนี่ย บุญนั้นๆ นี่ก็ย่อมจะเป๋นมิตร เป๋นตี้ปึง เป๋นตี้ปึงเฮาในสัมปรายภพในเบื้องหน้าปู้นเน่อนะ อย่างเปิ้นว่า ทำบุญไป ทำบุญไป เนี่ย นะ มันก็จะได้มา เฮาทำบุญไปสู่ตี้ดีเนี่ยกะศรัทธา สู่สัมปรายภพเนี่ยนะ คนเฮากู้คนเนี่ย ในโลกนี้นะ เปิ้นว่าเฮาจะอยู่คนเดียวเดียวดายโดดเดี่ยวนี่บ่ได้ ก็ต้องปึงปาอาศัยกั๋น มีเปิ้นป้อง มีมิตรแก้วสหายคำ มีเจ้าหมู่เจ้าฝูง มีสังคมอยู่รอบข้าง แต่อยู่คนเดียวนี่บ่ได้ ศรัทธาเนาะ ต้องมีกูก้านี่ มีครอบครัวก้า มีวงศาคณาญาติ มีมิตรมีผูกเนี่ย เปิ้นฮ่วมก๋านฮ่วมงาน จ้วยเหลือเกื้อกูลซึ่งกั๋นและกั๋น ลงเน่อ อบอ้อมอารี ปึงปาอาศัยซึ่งกั๋นและกั๋นไปนะ ถ้าว่า เพราะว่ามีกิจก๋านงาน อย่างเฮาเนี่ย บางทีเนี่ยเฮาทำคนเดียวบ่แป๊บ่ได้นะ เยียะก๋านคนเดียวอิดหิมต๋าย เยียะก๋านหลายเหมือนเปิ้นหลิ้นนะ อย่างตุ๊ลุงเกยว่านะ บางทีเฮาเยียะคนเดียวบ่ได้นะ ต้องทำมาหากิ๋นก็ต๋ามนะ เยียะไฮ่ใส่สวน มีไฮ่มีนา ทำสวนลำไยก็ต๋ามเนาะ คนขายก็อาศัยคนซื้อเนี่ย คนซื้อกั๋น มีของซื้อก็บ่มีตี้ขาย มันต้องอาศัยกั๋น มันเปิ้นปลูกหอมหัวหลวงก็ต๋ามเด้อ ปลูกหยังก็ต๋ามเด้อนะ มันก็ต้องมีคนซื้อคนขาย แล้วก็คนซื้อก็อาศัยคนขายนะ คนผลิตก็ต้องอาศัยโฮงงานน่ะหลวงนะ วัตถุดิบก่อนก็โฮงงานติ๊กๆ อะเนาะ โฮงงานนี่นะ ต้องมีอันคนอาศัยตี้เขาทำงานโฮงงานหยังเนี่ย ทำงานโฮงงานต่างๆ ผลิตอาศัยโฮงงานคนผลิตนะ โฮงงานเปิ้นฮับซื้อหมดละ มีเต้าใดเปิ้นเอาหมดละ เอ้ยนะ มันสบายใจ๋ดู เฮาจะผลิตหยัง จะก๊าจะขาย จะปลูกจะฝัง นี่ก็หาตลาดได้ก่อนเนาะ แล้วก็โฮงงานก็อาศัยคนงานนำกำนึ่งเอี้ย เนี่ย โฮงงานต้องอาศัยคนงาน ก็มีโฮงงานก็มีเครื่องจักร มันตึงแล้วกับมือคนน่ะนะ โกดปิดกายอะเนาะ แต่จะต้องจึงจะสำเร็จได้นะ งานบางสิ่งบางอย่างนี่ ถ้าเฮาทำคนเดียวนี่ ใจ๊เวลาอยู่หลายมื้อหลายวันเน่อ ศรัทธานะ ทำหลายมื้อหลายวัน ถ้าหากว่าเฮาจ้วยกั๋นหลายๆ คนนะ ก็คือวันเดียวก็เสร็จอะเนาะ นะ ดังกำพังเพยบ้านเฮาตี้เปิ้นว่า เยียะก๋านคนเดียวอิดหิมต๋าย นี่ เยียะก๋านคนหลายเหมือนเปิ้นหลิ้น หรือว่าจะว่าแถมอย่างนึ่งว่า ความสมัครสมานสามัคคี นำมาซึ่งความสำเร็จ เนี่ย ก็แต๊ได้เหมือนกั๋นนะ ได้ความสำเร็จเหมือนกั๋น ก็ยิ่งจะชัดเจนขึ้นมาเนาะ ศรัทธา อันนี้ก็เป๋นยกขึ้นเป๋นตั๋วอย่างเปรียบเทียบเนาะ ก๋านงานอาชีพตี้เฮาต้องอุดหนุนจุนเจือกั๋น เกื้อกูลกั๋น ปึงปาอาศัยกั๋นนะ ในยามตี้มีชีวิตอยู่ในโลกปัจจุบันนี้ เต้าอั้นเน่อนะ บ่สามารถตี้จะติดต๋ามไปสู่สัมปรายภพเบื้องหน้าได้ เมื่อเฮาแตกก๋าย ทำลายขันธ์ลงไป ญาติปี้น้อง มิตรแก้วสหายคำ ทรัพย์สมบัติก็เอาติดตั๋วไปก็ตึงบ่ได้ เนี่ย ศรัทธา อย่างตุ๊ลุงว่าเล่าก่อนวันหน้าเนาะ อันทรัพย์สินถิ่นฐานทั้งบ้านช่อง อีกเงินทองไร่นามหาศาล เป็นสมบัติติดตัวได้ชั่วกาล จำต้องผ่านจากกันเมื่อวันตายอะเนาะ มีหยังติดไม้ติดมือไปสักอย่างเนาะ มีแต่ขาวกับดำ บาปกับบุญติดต๋ามตวยไป อย่างอาจ๋ารย์พระครูเปิ้นเล่าเจ้าเนี่ย โอ้ย เป๋นดีโมนได้ ตี้ว่าเปิ้นลุ่มหายต๋ายจากไปหันไปปะกั๋นศาลาปันห้อง ศาลาเก้าห้องแล้วเนาะ ศาลาเนาะ ไปโลมกั๋นหั้นหมดว่า ไปหันเปิ้นเตียวจ้า แล้วก็เงบกั๋นว่า เตียวกั๋นไป เงบกั๋นไป แล้วก็จะมีจ่ายมพิบาลก้า เปิ้นจะมีง้าว เอาไปจ๋ำหน้าอกว่ะ โอ้ ไปจ๋ำใส่อันครูบาเนาะ ครูบาเปิ้นผ้าจีวรนี่ใหม่บ่ได้ โตบ่ขึ้นปีหยัง เปิ้นมั่นใจ๋ เปิ้นทำบุญมานักอะ อันแล้วตี้เปิ้น หมู่ตี้เปิ้นบ่ได้ทำบุญ เอาจ๋ำก็ฮ้องต๋ายฮ้องวาย บ่ได้โอดโอดโอย เนี่ยนะ อันนี้เป๋นอันเปิ้นเล่าปู๊นอีสานเหมือนกั๋นเนาะ ครูบาอีสานเปิ้นเล่า แล้วอาจ๋ารย์พระครูเปิ้นเอามาเล่าหื้อฟัง ก็อย่างอั้นกะ อย่างโกเดนเนี่ยเนาะ ตี้เปิ้นเล่าหื้อฟังซะนะ โกเดนเนี่ยไปต๋ายลืมไปเนาะ โกเดนนี่เป๋นคนจีนเนาะ แล้วก็เปิ้นเป๋นคนตระหนี่ บ่กิ๋นบ่ตาน เปิ้นมีก๋านเผากระดาษเอี้ยกะเนาะ แล้วทีนี้ก็จาวบ้าน คณะกรรมการวัดเปิ้นจะมุงหลังคา มูลค่าศาลาวิหารเนี่ยกะ ก่อนเปิ้นมุงสังกะสีดู เปิ้นก็ขึ้นขอไปเป๋นบ้าน เป๋นบ้าน เป๋นเฮือน เป๋นเฮือนน่ะ เปิ้นก็ฮอมกั๋นแผ่นพองสองแผ่นพองนี่ล่ะ ไปเถิงบ้านโกเดียน โอ้ ตานหื้อแผ่นเด้อโกเดียน ไปเตาะไปเนาะ จะหื้อก็ต๋าม อัวไม่ทางอ่ะ อัวเผากะลาก แล้วก็พอดีเปิ้นก็ขยันเขาเยาะ อันก็แก้รำคาญหน่อยแผ่นนี้ว่ะ สังกะสีแผ่นนี้กะ อยู่มื้อนานว่ะ เปิ้นว่า โกเดียนนี่ก็เป๋นโรควูบอะ โรควูบ เขาก็ลูกเต้าก็ไปฮ้องเอาหมอประจ๋ำเนาะ หมอในหมู่บ้านมาผ่อ โกเดียนเนี่ย วิญญาณออกจากร่างแล้ว แล้วก็หันน่ะ ลูกหลานเนี่ย ปุดตูอัน ไห้ฮอนวอนตุ๊กกั๋นตี้ซากหั้นนะ ตี้ซากศพเปิ้นน่ะนะ เปิ้นไปกำแขนไปฮ้องไผ ไผก็บ่เหยว่ะ ไผก็บ่ฮู้ว่ะ มันคนละภพแล้วนะ เดี๋ยวก็มีง้าว จากยมพิบาลนี่นะ มาลากไปว่ะ อัวยังไม่ตาย อัวยังไม่ตาย เปิ้นลากไป ไปหาศาลาเก่าห้องนี่ คล้ายๆ กับอาจารย์เปิ้นเล่าเนี่ย ไปปะใส่มรรคนายกเลยว่ะ ไปปะใส่ปู่จานน่ะ ปู่จานเอิ้นใส่นี่ อ้าว โกเดียนมา โกเดียนมาเมื่อใดน่ะ ของกินของตานปู่จานนี่จะหลายว่ะ แล้วของกินของปู่จานน่ะ หยิบเฉยกินใส่ปากเป๋นทรายหมด เจ้าของตานตั๋วเนาะ เปิ้นก็ไป เอียกะ ฮ้องไปเป๋นคูณเป๋นคูณน่ะ เปิ้นว่าฮ้องโกเดียน เปิ้นนั้น จ่ายยมพิบาลเอาคนผิดมาว่ะ เอาไปสูงเลยเนาะ เอาไปสูง เอาไปสูงแล้ว ปุดโธ่ กำนานี่โกเดียนไปหันเมืองบ่อนโฮมาหมดอะ ตาหันมาโกเดียนก็เลยเป๋นคนกินคนตาน แสดงตนเป๋นพุทธมามกะว่ะ เนี่ย อันนี้เปิ้นเล่าหื้อฟัง ป้าไก่ไขข่าวมาก่อนนะ หลวงโกเดียนเนี่ยนะ ตุ๊ลุงฟังได้หมด โธ่ สมัยเปิ้นละอ่อนแล้วกะ ถึงไหนละ นอกเรื่อง ญาติพี่น้องตังหลาย ทรัพย์สมบัติก็ติดตามไปตวยบ่ได้ เพียงแค่มีความสุขสำราญ ศรัทธาญาติโยมตังหลาย เปิ้นว่าเงินบาท เงินแสนเงินบาทใจ๊ในโลกในชั่วคราวเท่านั้น นี่ จะเอาตวยไปเมืองผีปู้ก็บ่ได้ ศรัทธา เนี่ย เฮาจะต้องปัดพรากจากสิ่งกู้อันกู้อย่างนะ แล้วก็สิ่งตี้จะเป๋นมิตร เป๋นเปิ้นไปก้ำจู เป๋นแก่น เป๋นผล ดลบันดาลหื้อได้ฮับ ก็คือความสุขสำราญในสัมปรายภพเบื้องหน้า ตี้แท้จริงนี่ก็คือบุญว่ะ ศรัทธา เนี่ย บุญนิธิหรือว่าขุมบุญน่ะ บุญเนี่ยจะตวยเฮาไปว่ะ เนี่ย ตี้เฮาได้สร้างไว้ในโลกนี้ ตี้จะติดตามไปเต้าอั้นเน่อ นะ เนี่ย หมั่นกิ๋นหมั่นตานนะโลกเน่อ บ่ใจ้มาจุกั๋นนะ ก็ตานเต้าตี้ได้นะกะ ศรัทธาเนาะ ตานเต้าตี้อัน สถานะของเฮา เปิ้นมีนักก็ฮอมนัก เฮามีน้อยก็ต๋ามบาตรต๋ามแฮงเอานั่นเนาะ นะ เปิ้นจะบังคับเนาะ เหตุนั้นน่ะ พระพุทธเจ้าจึงได้ตรัสไว้หื้อกับเตวดาว่า ไสยังกตานิปุญญานิ ตัง มิตตัง สัมปรายิกัง นี่ อันนี้เป๋นบาลีนะ ก็แปลความว่าบุญตังหลายตี้ตนทำเอง บุญนั้นก็จักเป๋นเปิ้นไปในสัมปรายภพเบื้องหน้า นี่ บุญน่ะจะเป๋นกู่เฮาไปซะนะ นะ บุญเป๋นเครื่องชำระจิตในสันดานนะ หื้อบริสุทธิ์ดีงาม มีอโลภะ บ่โลภ อโทสะ บ่โขด อโมหะ บ่หลง นี่ เป๋นสมมุติฐานสิ่งรองรับ บุญนั้นเกิดจากไตรทวาร ตางอันกาย เรียกว่ากาย อยากกาย ตางกาย วาจา แล้วก็ใจ แล้วก็ตางใจ เมื่อว่าโดยประเภทละมีสามอย่าง คือ ตานามัย บุญสำเร็จโดยการหื้อตานนะโลกเน่อ สอง ศีลามัย บุญสำเร็จโดยการฮักษาศีล แล้วก็สาม ภาวนามัย บุญสำเร็จโดยการเจริญเมตตาภาวนาเน่อ บุญสำเร็จโดยการหื้อตาน ก็คือการเสียสละเนาะ กำจัดความโลภ กำจัดความมัจฉริยะ ความตระหนี่ถี่เหนียว ความหันแก่โตอีกอะ ตานนั้นเปิ้นก็จะได้ผลอานิสงส์ยิ่งใหญ่ไพศาล ก็จะต้องถึงพร้อมโดยสมบัติสามประการแถมแล้วหลวง คือเจตนา เจตนาสมบัติถึงพร้อมโดยเจตนา ก็ได้แก่ก่อนตี้จะมีจิตใจ๋นะ ก่อนหื้อมีจิตใจ๋ผ่องใส ในขณะตี้ก่ำลังตานนั้นก็มีจิตใจ๋ยินดี อ่อนน้อมเอิบอิ่มปีติเบิกบานเน่อ หลังจากว่าหื้อตานแล้วก็บ่ขาดแคลน บ่กินแหนงแคลงใจ๋นะ บ่เสียดายวัตถุของตาน ถึงพร้อมด้วยวัตถุดีนะ ของนั้นก็มาโดยความบริสุทธิ์ด้วยนะ เฮาบ่ลักบ่จกบ่ซอบ่โกงของใผมากินมาตานเนี่ยหลวงเนาะ เปิ้นว่าสุจริต บ่ผิดศีลผิดธรรม หามาโดยชอบนะ ปฏิฆาหกนี่ก็สำคัญนะ ผู้รับนี่ก็เป๋นผู้ตี้มีศีล เช่นพระสงฆ์ตี้ผู้ปฏิบัติดีปฏิบัติชอบนะ ตี้เรียกว่าเนื้อนาบุญ เนื้อนาบุญ อนุเคราะห์สงเคราะห์ปู๋จา ผู้สมควรสงเคราะห์ควรปู๋จา แน่นะ แล้วก็ควรถวายตาน ก็มีนะ แปลว่าก๋านถวายตานนี่ก็มีก๋านแยกประเภทหั้นละ เช่น ถวายตานแบบเจาะจงรูปนั้นรูปนี้นะ ออกจื้อออกนาม เรียกว่าปุคคลิกทาน ตานเฉพาะบุคคล เอาอย่าไปตานครูบานะ หมู่ตุ๊หนุ่มตุ๊น้อยเฮาบ่ตานเนาะ ไปตานครูบา แต่ไปตานตั๋วเก่าตี้ๆ อ่ะ ได้บุญเหมือนกั๋น แต่อานิสงส์มันจะได้น้อย บ่กว้างขวางมากสักเต้าใด ว่าเปิ้นว่านะ ก๋านถวายสังฆทานนี่ ก๋านถวายสังฆทานก็คือตานแบบบ่เจาะจง บ่เจาะจงก็คือหมายความว่า อาจจะเป๋นตุ๊เจ้าตนใดก็ต๋ามนี่นะ บ่ได้กังวล บ่ฮู้จัก บ่คุ้นเคยก็ต๋ามนะ อย่าเฮาไปตานสลากอะหลวง เฮาไปตานสลากนี่ จ้างมันเต๊อะ ตุ๊ เตื้อนะ ไปจับสลากนะ ศรัทธา เปิ้นเอาใส่บาตรมานี่ เฮาจกอะ ตั้งแต่ตุ๊เจ้าตึงเณรบ่น่ะ ตุ๊ลุงนี่มีโจกเหรอ เณรนี่ได้กู้รอบอะ เปิ้นเอาเหือมรอบน่ะ ตุ๊ลุงก็ยังได้ศูนย์อยู่ มีโจกเหรอ เฮาก็ดีอะ ดีใจ๋กับลูกเณรนะ มันจะได้เฮียนหนังสืออะกะ กังวลคุ้นเคยก็ต๋าม แล้วเป๋นใผก็ตานหมดละ โต๊ะ โต๊ะ ครูบาอยู่เหรอ โอ้ เปิ้นไปประชุมบุญ โอ้ ปิ๊กเว้ย อ้อมพูกกันมาบ่ะ ติ้วปิ๊กโตปิ๊ก มีแท้บ่ถิ่นเนี่ย แต่ตี้นี่มันนะ ใผมาก็ตานหมดแหละ อันเนี้ย เอาตุ๊ลุงปันป้อนกัน เนี่ย เดี๋ยวว่า เดี๋ยวเปิ้นมาเนี่ย หรือว่าบ่คุ้นเคยตานหมดนะ คือว่าโดยศรัทธาปลอดใจ๋เนี่ย นิมนต์พระมาตี้บ้านก็เหมือนกั๋นนะ หรือว่ามาทำบุญตี้วัดตั้งแต่สี่รูปขึ้นไปนะจ๊ะนะ เปิ้นว่าเรียกว่าถวายสังฆทานเนี่ย สังฆะสี่นะ อานิสงส์ก็ยังหนักอยู่ หนักมากนะ บัณฑิตผู้ฮู้เปิ้นกล่าวไว้ว่า หื้อตานแก่พระพุทธเจ้า 100 ครั้ง ยังบ่เต้าถวายตานสังฆทานหนึ่งครั้งนะ ก๋านทำบุญถวายสังฆทานหนึ่งครั้ง ในชีวิตด้วยความศรัทธาตั้งใจ๋บริสุทธิ์ องค์พระสัมมาสัมพุทธเจ้าทรงตรัสไว้ว่า อี้เนาะ ศรัทธาเนาะ ผลบุญแห่งสังฆทานจักจ่วยบันดลบันดาลหื้อผู้ตี้ถวายทุกภพทุกชาติเนี่ย จะบ่ได้ปบปะความตุ๊กข์ลำบากยากเข็ญเลย นี่ แม้จะเกิดมา 100 ชาติจ๋นเถิงพระนิพพาน อานิสงส์สังฆทานก็ยังบ่หมด หมายเถิงตานบุคคลตี้ควรตาน เนื้อนาดีนะ เนื้อนาตี้ดี บุญก็จะเจริญงอกงามดีฉะนั้นเนี่ย บุญกุศลตี้เฮากระทำแล้วเนี่ย ศรัทธา นอกจากจะนำความสุขความสบายใจ๋หื้อในปัจจุบันนี้แล้ว ก็ยังสามารถอุทิศส่วนบุญส่วนกุศลไปเถิงวงศ์วานคณาญาติ คือญาติพี่น้องของเฮาตี้เปิ้นล่วงลับดับขันธ์ไปสู่ปรโลกไปหน้าโตย ดังพุทธภาษิต ตี้ในอังคุตตรนิกาย เปิ้นกล่าวรับรองไว้ว่า ปุญญานิปรโลกัสมิง ปฏิฏฐาโหนติปาณินัง เปิ้นก็แปลว่า บุญตังหลายย่อมเป๋นตี้ปึงของสัตว์ตังหลายในโลกหน้า นะ โลกนี้โลกหน้าตวย บุญย่อมเป๋นกัลยาณมิตร คอยติดต๋ามผู้กระตำบุญ เหมือนเงาติดต๋ามตนตั๋วเฮาไปทุกหนทุกแห่ง ดุจญาติมิตรของตนผู้คอยอยู่ท่า นะ หันผู้ตี้จากไปหมดนะ นะ ปิ๊กมาเนี่ย คอยกู้ลี้กู้จ้อจัดแจงข้าวป๋าอาหารต้อนฮับ นะ ต้อนฮับ บุญยังส่งผลหื้อได้หยัง มนุษย์สมบัติ สวรรค์สมบัติ ถ้าจำระล้างบาปอกุศลกิเลสหมด อาสวะกิเลสหมด อาจจะเข้าถึงพระนิพพานสมบัติ เนี่ย ก็ได้อย่างบ่ต้องสงสัย เนี่ย ป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญตังหลาย ตี้ได้มาโฮมกั๋น ตี้ได้มาฟังเทศน์ฟังธรรม ในงานบุญพิธีถวายสังฆทาน เฮาตังหลายก็เปื้ออุทิศแผ่กุศลนาบุญไปหาดวงวิญญาณของผู้ตี้วายชนม์เนาะ ใผก็จะตานไปหาใผก็ระลึกนึกคือใจ๋เอาเนาะ ตานไปหาคนนั้นคนนี้นะ บางต้านบางคนนี่นึกถึงแม่งัวโตควายนะ ศรัทธา มีนะ เมื่อก่อนเนี่ยเปิ้นกิ๋นสลากนะ สิ้นสลากเปิ้นตานหาควายปู่ว่อง ควายแม่เบอะ ควายอี่เผือกนี่นะ มีนะ ศรัทธา เปิ้นฮู้จักคุณมัน เพราะว่าสัตว์มันคุณใหญ่ลูก จ๊างม้างัวควายเนี่ย เปิ้นเกยเฮาได้ใจ๊ก๋านใจ๊งานมา เปิ้นตานเนี่ยหมดอะ บ่ใจ้ว่า อันนี้ตานไปหาอันไก่แม่หมุน อันนี้ก็เกินไป อันนั้นก็สัตว์น้อย มันได้เนาะ เนาะ อันนี้ตานไปหาไก่ปู้ ไก่จุน ดอกบ่กอยนี่ อันนี้เมีย เปิ้นว่าสัตว์น้อยเนี่ยมันเปียะ แต่ว่าสัตว์ใหญ่อย่างแม่งัวโตควายนี่มีนะ เปิ้นตานน่ะ ตุ๊ลุงเคยได้อ่านเนาะ ฉะนั้นจะตานไปหาใผก็ต๋าม ตั้งจิตตั้งใจ๋ หยาดน้ำหมายตานไปหาเขาเจ้าตังหลาย ขอหื้อฮู้ฮับฮู้ฮับทราบนะ แล้วก็มาปัตตาอนุโมทนาในส่วนบุญกุศล ตี้ป้อออกแม่ออกศรัทธาญาติโยมตังหลายได้มาบำเพ็ญกั๋น ได้มาฟังเทศน์ฟังธรรมกั๋นในวันนี้ก็ดีนะ ขอหื้อจิตดาดวงวิญญาณของเขาเจ้าตังหลายไปสู่สุคติโลกสวรรค์ โดยต๋ามความปรารถนาของทุกๆ ท่าน แล้วก็ต๋ามความปรารถนาของเจ้าภาพทุกประก๋านแน่ เทศนาบรรยายมา เรื่องอานิสงส์สังฆทานคาถา ก็หันว่าปอสมควรแก่กาลเวลาแล้วเนาะ ก็จะขอสมมุติยุติลงปงไว้เปียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 นี่ เก็บเอาหมดเนี่ย ลุงเอ้ย มันได้กะได้เกมอยู่นี่ จบลงไปศรัทธานะ ตานามัย ตานไปละ ตานน้ำ ตานธรรม สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านทำบุญหื้อธรรมเป๋นตาน ชนะก๋านทำกู้สิ่งกู้อย่างนะ ก็เป๋นพระธรรมแบบบรรยายนะลุงนะ แบบบรรยาย ตี้ได้หยิบยกเอาเรื่องอานิสงส์ในก๋านทำบุญถวายสังฆทาน อย่าเอาไปตานเนี่ย เอาไปนิมนต์ตุ๊เจ้ามาตุ๊นแล้ว อันนั้นมันจะเป๋นสังฆทานน่ะ ตุ๊นเดียวเนี่ยเป๋นบุคคลน่ะเนาะ ศรัทธาเนาะ แต่ตั้งสี่ตุ๊นขึ้นไปเนี่ยเป๋นสังฆะละนะ นิมนต์ตุ๊เจ้ากี่ตุ๊น ก็เอาสองสังอะ หมายความว่าสองสังนี่แปดกั๋นนะ สังเดียวนี่สี่นะ เปิ้นว่าเมื่อก่อนนะ คุณถามก่อน เพราะว่าเป๋นปริศนาโด ก็ตุ๊เจ้ามีตั้งเจ็ด ตั้งแปด เอาสองสังก็แท้ เฮาบ่ฮู้นี่เนาะ ก็ตุ๊เจ้ามีแปดตุ๊น เอาสองสังก็แท้นี่ มันบัดใจ๋ตุ๊นี่ก็โบสถ์ใหม่นี่ สังเนี่ยมีสี่ตุ๊นน่ะ สังฆะนี่กะเนาะ คุณก่อนเปิ้นจะว่าเหมือนกั๋นโด ก่อนนี่ สมัยป้อแม่คำก่อนนี่ไปเอาสาวโตป้อโตแม่ มันจะ เดี๋ยวเปิ้นว่าแฟนน่ะเนาะ เนี่ยมันไปกุนอย่างโน้นเนาะ ศรัทธา มันตันสมัยเนาะ ศรัทธา อันนี้ก็เป๋นพระธรรมเทศนา ก็เดี๋ยวก็ตุ๊ลุงก็ ถ้าทรงศิษย์สองก็เอามาแถม อันนี้เอานี่มาก่อนเนาะ เอานี่มาก่อน เวลาวันนี้ตุ๊ลุงมีหลายอยู่ อู้เรื่องบุญ บุญก็ไปแล้ว สิ่งต่างๆ ชีวิตเจริญ เปิ้นว่า จะหื้อเฮาอยู่สุขสบายเนี่ย สิ่งที่ควรวางก็คือความเครียดนะ ข้อที่หนึ่งนะ คนเฮาได้มีความเครียดหนักเนอะ ศรัทธาเนอะ อย่าไปเครียดหนักนะ คนเข้าโฮงยาส่วนปุ้งจะหลายไปนะ ศรัทธา เพราะหยังเปิ้นกึ๊ดหนักอะ กึ๊ดหนักกึ๊ดหลาย ไปปอก็ โอ้ ได้กินยานะ กินยาคุม กันยาขาดก็ยังว่าเนอะ นะ อย่าไปเครียดกันเนอะ ศรัทธา สอง สิ่งควรเกลียดก็คือความหลง นี่ ความหลง หลงเหยหลงน่ะนะ สาม สิ่งที่ควรปลงก็คือความตุ๊กข์ มันถึงตุ๊กข์มันก็บ่ได้ปลงบ่ได้ โอ้ย ของร่างกายเฮาสุขสบายก็บ่ มันเจ็บมันไข้มันเมื่อยเอาละเนาะ สี่ สิ่งควรปลุกก็คือความกล้า นี่ ห้า สิ่งที่ควรฆ่าก็คือฆ่าความโกรธ ความโกรธ ความโขด ความเกลียดนี่นะ ความโขด ความเกลียดมันมีเหมือนกันหมด เจ็ด สิ่งที่ควรคบก็คือความดี ความดีนี่ก็คบไปซะนะ แปด สิ่งที่ควรมีก็คือสัจจะนะ สัจจะ เก้า สิ่งที่ควรชนะก็คือใจ๋ตน ใจ๋โตเก่านี่ชนะยากนะ ข้าศึกภายนอกนี่ชนะได้นะ ชนะใจ๋นี่ยากนะลุงเนาะ ข้อสุดท้ายอันนี้ก่อนเน็ตนะ สิ่งที่ควรทนก็คือคำนินทา นี่ ติฉินนินทานี่มันมีเหมือนกันหมดอะ ไผมันถูกติฉินนินทานี่ปิ้นมีเด้อ นัตถิ สันติ หยังก็ ลืมไปละ บาลีเปิ้นว่า นัตถิโลเกอนินทิโต คนเฮานี่มันถูกนินทานี่มีในโลกนะ ตึงถูกนินทาเหมือนกันหมดอะลุงเอ้ย คนตึงเฮาหน้าจะควันหมดอะ ตุ๊ลุงก็แล้ว จะร้องผ่อ โอ้ บุญส่งเนอะ ตักมาตังหลาย ฟ้าประทาน นี่ ชมรมสกาย 82 วัดเหล่ามณฑาทิพย์ คุณแม่ นี่นะ ศรัทธาญาติโยมทั้งหลายนะ คุณแม่กันดา ศรีเนตร อันนี้เปิ้นอยู่สันกำแพง เปิ้นนะ ฟังชัดเจนดีนะ แล้วก็คุณแม่ครูเกษณีนะ คลื่นสีขาว 410 104 ก็ แล้วก็ โอ้ ท่านพระครูสุทัศน์ วัดนางแล ปุ้นเนอะ ลำปาง ปุ้นนะ คุณแม่ยายจันทร์ นี่ก็เวียงตาการนะ แก้งคอเซ็นเตอร์ แม่ อันนี้ จงดีนะ มันมีสองจงดีกะเนาะ แม่จงดี เชื้อกันทาก็ดี อันนี้นี่ก็ขึ้นเขียนว่าจงดี กลับมารายงาน อันนี้ก็แม่จงดีนะกะเนาะ กลับมารายงานตุ๊ปี้ฟังอยู่เด้อเจ้า อันนี้ถ้าแม่นแม่จงดี เชื้อกันทากะ มีสองจงดีกันนะ ในไลน์ตุ๊ลุงน่ะ แม่เดือนเพ็ญ ทิมวางนะ หนองหานน้ำบ่อหลวง ฟังอยู่เน้อตุ๊ลุง แล้วก็มีนวลสิริ หินเขียวนะ ฟังอยู่เน้อเจ้า เอ้ยนะ แล้วก็โยมยุพิน หอมมาลา พี่น้อย อันนี้ก็อยู่แม่โยก ในกลางเวียงเจียงใหม่ สาธุ สาธุ ฟังอยู่เน้อเจ้า โอ้ อันนี้เปิ้นตักมาตังไลน์เนาะ ศรัทธาเนาะ ขอโทษด้วยเนอะ วันนี้นี่มันได้ตัก โอ้ แม่จิรพันธ์ โมป้อ แม่ข้าจารย์ ปุ้นนะ นะ เวียงป่าเป่า ปุ้นเนอะนี่นะ แม่จิรพันธ์ โมป้อ วันนั้นเปิ้นไปแอ่วเก่าจอมกันนะเนาะ เก่าจอม ก็ปิ้นตาดีโมนกะนะ จากนั้นก็ โอ้ วันนี้วันที่ 17 กันเนาะ 17 กพ. 66 อันต่อไปตุ๊ลุงจะลองวางสาย วันนี้ศรัทธาเนาะ เดี๋ยวตุ๊ลุงจะพักให้กำนะ สารธรรมยามบ่าย ก็ช่วยกันอู้ศรัทธาเนาะ ตุ๊ลุงก็มาตกมาแตนเปิ้น ก็เดี๋ยวก็ยังมีหยังเตื้อนาเนี่ย เดี๋ยวสอนหยังมาอู้กันต่อ ชั่วโมงที่สองนี่นะ พูกก็มาอยู่ พูกได้ยังแควนหน่อย มันมีกิจกรรมเนาะ มื้อเจ๊านะ จะมีการ มีกิจกรรมยกวัดมาบ้านเนี่ยกะ ก็จะได้มาไหว้พระรับศีล โยงข้าวพระเจ้า โยงข้าวบาตรนะ โยงขันแก้วตังสามนะ พูกนะ โอ้ อันนี้ไผจั่งใดจ๊ะ เจริญปอน ครับ ไหว้สาครับผม อ๋อ น้องเบลอะ ครับ ฟังเป็นเจ้าแล้วนะครับ เป็นกำลังใจให้ตุ๊ลุงเสมอครับผม โอ้ ขอบคุณน้องเบลแต๊ๆ สุขภาพแข็งแรงตลอดวันเหมือนกันครับผม เออ น้องเบลก็เหมือนกันเนอะ มีครับ เอาไหว้สาด้วยครับ เจริญปอน น้องเบลก็เหมือนกันเนอะ มีสุขภาพพลานามัยสมบูรณ์แข็งแรง เจริญปอน เจ้า เจ้าตุ๊ลุง โอ้ แม่บัวผัด กุหลัน ครับ โอ้ ตัวฝนตกแต๊ตกว่า เออ ตก ตึงลม ตึงฟ้าผ่า เออ ครับ โอ้โห มีฟ้าผ่า ครับ ปีนตุ๊ลุงว่าปะโถ บ่ได้ตกแต๊ตกว่า โอ้ ลองสดมือพอ ที่ดูเปิ้นที่เปิ้นปลูกหอมจีนนะกะ โอ้ นั่นกะ นั่นกะ คือว่านั้น ส้มเขียว มันก็นั่นน่ะ มันผลกระทบดีอย่างหนึ่ง อินห้าอย่างหนึ่งก็ได้ นั่นมาเฮ็ด มันตกเลยเนี่ย จีนนี่มันบ่ค่อยดีละเอกอะ มันจะเน่านะกะ นั่นน่ะ โอ้ย ดูแต่เกษตรกร อันนี้จะมันตก เรื่องฟ้าฮ้องฟ้าผ่า แล้วก็ไฟฟ้าก็ดับ โอ้ นะจ๊ะ ไฟฟ้าก็ดับด้วย ฟ้าก็ดับเลย มันไฟมาตอน 5 โมงปลาย เพราะมันจะ 6 โมงแล้ว อ๋อ ขอบคุณแม่บัวผัดเด้อ รายงานฝนตก สาธุ สาธุ โอ้ เปิ้นมาถล่มทั้งปุนขนาด เจริญปอน ไหว้สาเจ้า อ๋อ แม่อยู่ไหน แม่ศรีพันธุ์ กาดแก้ว ป่าไม้แดง ดอยสะเก็ดเจ้า ป่าไม้แดงเนาะ วันนี้ฝนตกก่อตุ๊ลุง มีฝนมันมืดได้ไหม เอ้า ดอยสะเก็ดมีตั้งเมื่อคืน เออ ได้ยินว่าเมื่อคืนมันฝนตกขนาดนะ เมื่อคืนฝนตก แล้วก็ตอนกลางวันนี่ แม่ไปงานตุ๊เจ้าแม่จ้องอ่ะ ฝนยังตกอยู่ ฝนเที่ยงวันนี้ยังตกอยู่นะเจ้า โอ้ แต่ก็มาค่ำงานเพิ่นกันได้ คืนสุดท้ายวันนี้เนอะ คืนนี้คืนสุดท้ายแล้ว พรุ่งนี้ก็วันสุดท้าย 1 ทุ่มเปิ้นจะ อ๋อ เปิ้น ที่ไอ้ เปิ้น พระราชทานเพลิงอะ 1 ทุ่มเจ้า เออ ดีแล้ว ดีแล้ว ขอบคุณแม่ศรีพันธุ์หลายๆ เด้อ เจ้า ไหว้พระเจ้า สาธุ เจ้า โอ้ แต่ก็คืนนี้คืนสุดท้ายเนอะ วัดแม่จ้องนะ พุกก็วัดพระราชทานเนาะ เจริญปอน ไหว้สาธุนะ เออ นะครับมา ฝนตกจะหลายอะ ฝนตกจะหลายกะ ตก ตกนะ ว่ามันกัน ผู้จ้างเขาอยากไปลงอะ เออ นั่นก็ได้ยินเปิ้นอู้กันว่ากะ นั่นเจ้าอันปอเล่งลงก็โทรมานั่นเนาะ อ๋อ เพราะว่าโดน ผู้จ้างเขามืด ไก่มืดเนอะ บ่ต้องนะเฮ้ย เออ เออ ทำมา ขึ้นอย่างเว้นแล้วก็ตุ่นเขาทอดถึง 8 โมงอะ เออ จนนั่นเลยกับคนเด็ดโต๊ะอะ เออ คนไทยจะหลายเนาะ โอ้โห ไปพอดีเขาลำวงเนี้ยเลย ก็เขาลุกในบ้านกันเลย ละอ่อนหน่อยนะ เขาตีกันเลย เออ มันอันนั้นมันปลดล็อกแล้วถูกไหมเนี่ย เขามีหมดละ นักเตะนักวายเนาะ ตอนนี้ก็อันนี้ปลดตัววัยรุ่นนะโมนะ โอ้ย เพลงออกมาตั้งเต้นแล้วไปจนยิงจนใจเหรอ เออ นั่น ที่ลูกหลานไทยลำเลยเนาะ มันมาหมดอะ ต่อมาหมดอะ เออ เออ วันนั้นไปละอันศพไม่ท่องไปแอวจะกำรถมากิน เออ มันเป็นหยัง เร่งอัน ตัวเลขนะลงกับมวยอะ มันได้มวยกันอะ เออ ศพไม่ท่องมันนั้น เจ๊วันนั้นน่ะมันไป เออ นั่นกะ เออ ปิดมาเจ้าเก่า มันน่ะมากินเล้ง อันน่ะกะ ปุ๋ยยาเขาน่ะกะ อ๋อ พอเล้งลงนะ เออ โอ้ เมื่อไรก็ขอบคุณนะ คำนักๆ เด้อ เออ โอ้ วันนี้รถขึ้นนั้นร้านไหนบ้างเด้อ อันน่ะ เออ อันน่ะ บอกกะ บอกกะเด้อ จะไปหอมตาลก่อน ที่นั่นลุง ที่นั่นลุงมาครับ โอ้ ดีกะ ดีกะ อ้าว ขอบคุณ มันนอนจะคืน นะ นั่นกะ เออ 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 นี่ว่าเปิ้นมีปอยโลงได้ ว่าปอยโลงอันบ้านวัดอันชัยมงคลห้างต่ำนะ เขาทำพระครูก็เคยกันเด้อ ถ้ามาเปิ้นมียศมีฐาน เดี๋ยวเปิ้นปิดเจ้าคณะตำบล เปิ้นปิดพระครูก่อนเนาะ เปิ้นบ่จักเฮาแล้วแหละ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่ปานีอะ เจ้า คุณโต๊ะเหรอ ต้ม ต้ม ได้เขาเสื้อกันหนาวกันเจ้าวันเนี้ย เออ ก่อนทางปูนบนโต๊ะกันนะ ทางไม่อาย มาเฮ็ดแกงบอกมะนาว มะนาวเนี่ย โอ้ เต็มแต่ทุกวันเลย เจ้า อันนี้มันกระดาษ มันอีดูหอมแดงป่ะน่ะ หอมเปิ้นปลูก หอมหัวโหล น่าจะหอม ดูหอมแดงกินนะกันเลยน่ะ แล้วก็ เขาหว่านผักกาดเนี่ย อันเดียวนี่ยังเป็ดตอกนี่ โอ้ แล้วหมดอ่ะ เป็นหยัง เป็นหยัง เอาหว่านใหม่ก็ได้เนาะ เจ้า หว่านใหม่ก็ได้ อันยังตุ๊ลุงว่าแม่จงดีสองอัน สองแม่จงดีเนาะ เออ อย่างอัน อย่างเจ้าของอันปานีสองปานีสี่อัน แม่ปานีบ้านเวียงหนองล่องอ่ะ แม่นน่ะ ปานี แม่นน่ะ เจ้า เจ้า เอา ขอบคุณแม่ปานีเน่อ บุญฮักษา อนุโมทนา ว่ากะ มันตึงซื่อ มันตึงซ้ำกันเนาะ อย่างตุ๊ลุงนี่มีซ้ำไว้เนาะ เจริญปอน เจริญปอน 089 955 6506 เออ หลุดไปแล้วเนอะ เข้ามาใหม่ กินตานบ่เดี๋ยวนี้คนหลาย วันนั้นก็ปวดตัวปาดต้องอ่ะ มิสเตอร์เจ คนเต็มอ่ะ ปวดตัวลำวงย้อนยุค เจริญปอน เสียดายแหละ เปิ้นเข้าวัดไปกินไปตานหนักอย่างนั้นเนาะ วัยรุ่น เจริญปอน ไหว้สาตุ๊ลุงครับ โอ้ ปอนหนานนะ ครับ โอ้ ปอนหนานจันทร์เนาะ ครับ โอ้โห อุ้ยหนานมาแล้ว เออ อุ้ยหนานจันทร์ อุ้ยหนานจันทร์ฝนตกเหรอ โอ้ ตกอะ เออ วันนั้นโดน วันที่ 15 นี่โดนบ่าเห็บกะ เออ เออ มันเห็บอะ เดือนตางปู้นน่ะ ไปตางบวกบงปู้นน่ะ ตี้ดอยน้อยนี่ขึ้นมี แต่เฮามันผ่านไปนี่ อ๋อ ตางจอมตองนั่นเนาะ เออ เออ ตางจอมตองก็โดน อัน มันก็มีเป็นบางพื้นที่อ่ะ อ๋อ อัน มันเรียกว่ามีกุฏินะ มันไปเป็นหอมเฮ้ย มันเป็นหอม เป็นหอม เออ เออ อันตำปูนก็มีอยู่ก้า มีอ่ะ มี ตกธรรมดาเนาะ ตกธรรมดา มี โอ้ เนี่ย มีลม มี ดีละ ดีแล้ว โธ่ อุ้ยหนานน่ะสบายดีเนาะ เออ โอ้ ดีแล้ว ดีแล้ว 92 แล้ว ดู 92 แล้วนะ โอ้ ดู โอ้ ถึง 120 แล้ว อุ้ยหนานเด้อ อันนั้นหอดแล้ว เออ เออ ลุกนั่งยังยาก โอ้ โอ้ เป็นหยังเอาไปตามสังขารน่ะเนาะ เออ อ๋อ สุขภาพแข็งแรงเด้อ อยู่ดีมีสุข ใจดี ขันไปที่กูตามไปตลอด เออ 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 เอา ขอบคุณอุ้ยหนานเด้อ โอ้ ครับ ขอบคุณหลายๆ โธ่ อุ้ยหนานเปิ้นมาทำบุญวันเกิดตี้พระครูไปแล้ว อุ้ยหนานจันทร์เน้อ 92 ศรีสุวรรณ ปุ้นเปิ้นอยู่แม่วาง เจริญปอน ครับ ไหว้สาเจ้าตุ๊ลุง แม่ตุ๊อะ เจ้า แม่ตุ๊ฟังอยู่เน้อ แม่ตุ๊บ้านล่อง แม่ตุ๊ฟังอยู่ ฝนตกขอบุญ มีตกเหรอ ฝนมี มันตกวันนั้นได้กะ ที่เราพูดแต่คิดแต่ว่าตกแล้วว่ะ เออ มันก็ยังแน่นะ วันนี้วันพุธนะ เดี๋ยวอีกแล้วมื้อนี้ เออ วันนี้ตก อัน วันขามเหรอ อ๋อ มันตกดีตกงาม โอ้ ฝนตกดีโลเนี่ย ได้มีเหรอ หนาวเดี๋ยวนี้ อาบน้ำได้ ได้โบ ไปอาบอยู่ไหม ลุงก็บ่ตก นี่นะ เออ กำลังใจนะ ยินดีอะ ไป เจ้าก็ไปกวาดกัน แล้วมาตกใส่หัวล้านตรงนี้ 5 เมตรกะ เจริญปอน เจ้า กราบไหว้สาเจ้า ตุ๊ลุงเจ้า เออ แม่พันธุ์นะ เจ้า ฟังอยู่เจ้า ตอนนั้นก็ฝนตกเหมือนกันเนาะ ตกเจ้า เออ ตกหนักอยู่ ระวังนะ มันมีเม็ดน้อยๆอะเจ้า เออ นั่นมันเม็ดมันแหลบอะ เม็ดน้อยอะ แต่ไม่ว่าเนาะ เจ้ากวาดไว้ก็อ่อยมันหน่อยอะ วันนี้ก็บดวันค่ำ ฝนตก แต่เจ้านี่ตก แต่เดี๋ยวนี้หยุดแล้วเจ้า อ๋อ เหมือนกัน อันนี้ก็เหมือนกัน เจ้า มันบดๆมืดๆแน่นอนเดี๋ยวนี้ เจ้า อากาศมัน เปลี่ยน อากาศมันเปลี่ยน เออ อากาศมันเปลี่ยนนะ ตุ๊ลุงเนาะ ดูแลสุขภาพด้วยนะเจ้า โอ้ ขอบคุณแม่พันธุ์หนักๆเด้อ ดูแลสุขภาพดีๆเจ้า สาธุ มันเปลี่ยน เดี๋ยวก็ร้อน เดี๋ยวก็หนาว เดี๋ยวก็ฝนตกเนาะ มันอากาศ เจ้า ขอบคุณหลายๆ เจ้า สาธุเจ้า ก่อน คุณก็ได้มาคำงานบ่เนี่ย โอ้ ชัยมงคลเปิ้นปอยหลง ปุ้นห้างต่ำปุ้น บ้านหน้านุงสูงซองปุ้น ก็บ่เร่งโลดกัน จะลองเฮือนใหม่ ร้านยากัน เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่จันโทรหาไหนก็ได้อะ โทรหาไหนก็ได้ ติ๊กแล้วก็รับอะ เมื่อนั้นเสียบแบตมาเนี่ย เสียบเนี่ย แล้วก็ไปโลไปกวาดตั้งหนองเอกอะ เป็นหยัง บอกเลยว่ากลัวติดแต่ผมรับสายสงสัยอีสิ ละนะ เอาเสียบแบตนานน่ะ มันมึงไปกำว่าน่ะ อัน บดีอันลูกเสือเขาเปิ้นมาอบรมนี่กะ แล้วเอานักเรียนเขาน่ะ เปิ้นมากันเนี่ย เปิ้นมาอบรมกันนี่กะ ก็เลยออกไปตางนอกก็กำ ก็ยังเต็มเวลาอยู่ ยังเต็มเวลาอยู่ ยังดีอยู่ที่ว่าครูอ่ะ จะได้เอาเทปใส่นะ เอาเปิ้นถวายการต้อนรับอันพระเถระผู้ใหญ่เนาะ ก็น่ากะ เปิ้นมากันจะหลายเนาะ น่ากะ โอ้ เปิ้นมาเยี่ยมเยียนนะ โอ้ เปิ้น เหล่าหมดหน้านี่ดังนะ น่ากะ ดังเตอ นี่ก็แขกได้เอาตลอดเนาะ น่ากะ บึดตั้งหนึ่ง บึดตั้งหนึ่งเนี่ย มา แบบแปลงใหม่นี่มันไข่มีไหนนี่นะ นั่นน่ะ เปิ้นก่อนแรกก็ไข่แปลงด้วยเนาะ แล้วก็ไข่หันนี่ แล้วอันเมษาเนี่ย นี่มาจุกันนั่นน่ะเนาะ ไข่หัน ถ้าเปิ้นน่ะสรงน้ำ เปิ้นครูบาอาจารย์เปิ้นสรงมาคารวะกันหันนี่นะเนาะ ดีละ จุดรวมกันนั่นน่ะ กึ่งกลางพอดีเนาะ โอ้ ถ้าเราจุดศูนย์รวมเลยกะ วันนี้ชัดเจนดีเนอะตุ๊ลุง อ๋อ น่ากะ ขอบคุณหลายๆ เนี่ย มีกระสายตายังดักวิทย์เฮ้ย ได้ยินเป็นก้ามเป็นก้ามอ่ะ แล้วก็ดักไว้ไหน เปลี่ยน โอ้ย ต้องซักมันได้ยิน ดักไป เจ้า ขอบคุณแม่เนอะ เจ้า สาธุ เอาให้ดีก่อนเนาะ สาธุเนาะ ตุ๊ลุงยอบย่างให้หน่อยนึงก่อน เดี๋ยวก็มาปะกันรอบสองเนาะ อ้าว จะไปเฝ้าหมุนคืนไปไหนเด้อเนอะ เจริญปอนก่อน พักสัก 3 นาที 5 นาที โดยแสงธรรม ซอยแสงธรรม ฟังได้ธรรมร้องได้ เทพาทีวียักษ์สีดา วินัยสิทธิ์ ไอ้ก็ไอ้ต่อยว่า ปฏิบัติ ซอยแพร่ธรรม ครับ เอาแล้ว ศรัทธาญาติโยมตังหลาย มาปะกั๋นช่วงตี้สองสุดท้ายเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฮับฟังรายก๋านสารธรรมยามบ่าย ซึ่งก็บริหารเวลาดำเนินรายก๋านโดยต๋นโตแห่งอาตมาภาพเก่ากับผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ วันนี้ก็ได้มาสนองงานครูบาอาจ๋ารย์เนาะ ได้มาตกมาแตนในเมตตาธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรมนะ อาจ๋ารย์เปิ้นก็ได้ไปถวายก๋านต้อนฮับพระเถระผู้ใหญ่เนาะ เปิ้นได้มาเยี่ยมวัด ฉะนั้นก็บริหารเวลากั๋นไปนะ ขอแก้ข่าวเนาะ ศรัทธาญาติโยม เมื่อเจ๊านี้ประชาสัมพันธ์นะ เกี่ยวกับงานบุญงานกุศลนะ จื้อวัดเปิ้นตกไป วัดศรีประดิษฐ์เนาะ ป่าคา เจ๊านี้มีศรีสักกำ เดี๋ยวนี้มีมาละนะ ตุ๊ลุงเขียนตกไป เปิ้นจะมีงานเนี่ย เดือน 6 ปิ้งนะ งานตานประเวณีธาตุ สรงน้ำพระธาตุ วัดศรีประดิษฐ์ ป่าคา เปิ้นจะมีเดือน 6 ปิ้งกับวันตี้ 6 เปิ้นกั๋นนะเนาะ อันนี้ก็แก้ข่าวเนาะ เจ๊านี้ตกศรีไป แก้ข่าวละ แล้ววันนี้ก็ต้านหลวงป้อมานิต ถาวโร เปิ้นฝากประกาศมาเนาะ ซึ่งก็เป๋นวัดบ้านเกิดของเปิ้นเนาะ วัดแม่จ้อง หรือว่าวัดมหาวนาภิมุขนะ ซึ่งวันนี้เป๋นคืนสุดท้ายเนาะ เปิ้นตั้งศพบำเพ็ญกุศล ออกเวรพระราชทานเพลิงศพในเมตตาบารมีธรรม หลวงป้อต้านพระครูสุมนประสิทธิ์นะ เปิ้นได้อายุ 75 พรรษา 55 ซึ่งก็เปิ้นเกยเป๋นอดีตนะ รองเจ้าคณะอำเภอดอยสะเก็ดนะ เปิ้นรองเจ้าคณะผู้ปกครองนะ หรือว่าเปิ้นเป๋นรอง เป๋นอันอดีตเจ้าอาวาสวัดมหาวนาภิมุขนะ แม่จ้อง ก็เลยประกาศบอกเอิ้นเจิญจวนปี้น้องศรัทธาเนาะ ตลอดถึงลูกศิษย์ลูกหา คณะสงฆ์ คณะศรัทธาญาติโยมตังหลาย ซึ่งคืนนี้เป๋นคืนสุดท้าย คืนอำลาอาลัย เปิ้นก็จะบำเพ็ญกุศลเป๋นคืนสุดท้าย ก็ขอศรัทธาญาติโยมนะ กิ๋นข้าวน้ำจ๋ำข้าวแลงกั๋น อิ่มหนำสำราญเสร็จสรรพเรียบร้อย อาบน้ำแต่งตั๋วหวีหัวปะแป้งจัดแจงแต่งดา เสร็จจากภารกิจตางบ้านก็ปากั๋นไปตี้วัดเนาะ คนจะหลงจะหลาย คนจะนักนะ ซึ่งเป๋นคืนสุดท้าย โดยไปจ้วยกั๋นนะ บริจาคไฮฮอม ไปปู๋จาผ้าปังสุกุล ไปปู๋จาโหลไม้เงินโหลไม้คำนะ ไปผ่อปราสาทสร้อยเวชยนต์ ปราสาท หลังงาม ปราสาทนกหัสดีลิงค์มาผ่อเมื่อคืนซ้ำงามนะสะนะ นกหัสดีลิงค์ของครูบาอาจารย์เนี่ย บางสลา บางชัง บางชังนะ เปิ้นแป๋งกระพือปีกได้นะสะนะ เหลียวหน้าเหลียวหลัง ม่วนงงม่วนงา งาแก้มม่วนเนี่ย ม่วน แผบหูแผบตาได้นะ เหมือนกับมันจะบินแต๊ๆ นะสะนะ นกหัสดีลิงค์นี่นะ บางตี้บางแห่งเนี่ย เปิ้นแป๋งเหมือน คือว่าเฮาก็บ่หันนกอะเนาะ บ่หันนกอะ นี่เปิ้นจำลองมาตามปอครูโอนเปิ้นว่า นกนี่มีพละกำลังเปล่งดั่งจ๊างไพศาลหกเจือเกิดนะ เต้ากับจ๊างหกโตเกิดนะ มันแฮงนะ เป๋นนกตี้มีบุญรองรับสรีระร่างครูบาอาจารย์ บุญหลังนะ บุญหลังของนก แล้วก็ต้อง อันนี้เปิ้นก็โกงนี่ เปิ้นก็จะมีคนขับอ่ะ คนขับก็จักซ้ายจักขวา จักซ้ายจักขวากะ เนี่ย งงมันก็โม่นนี่ แล้วก็แผบหูกา แผบตากา เหลียวไปเหลียวมานี่ ปวดอกคุณมานักมาหลาย อีดิมสิงนี่ เดี๋ยวพอแล้วอ่ะ อีดิมสิงว่า ปวดอกว่า จ้างกันคุณมาเข้าอันนั้นมานั่งยุบเหล่า มันถึงได้แต่มันผิดทาง อันนี้คุณมาหลาย ว่าจ้างยันนิ้งสิงยันเดี๋ยวมันจัก ไอ้พอไปอยู่พอได้ต้องจ้าง เว้ย ยุบเหล่า มันตำรวจมาเนาะ มีไปเป็นเฮานี่ ฉะนั้นก็บ่ลืมเน้อ ตี้วัดมหาวนาภิมุขเน้อ วันนี้คืนสุดท้าย วันพุธนี้ก็ปวดโต้ กันงานศพครูบาอาจารย์ งานเอาเมรุพระราชทานปอยหล่อนะ โฮงตานนี่แม่ปิ้นเจ้า เดี๋ยวลง โอ้ย มีปิ้นร้อยร้อยโฮงนะ เพราะเปิ้นก็ขาดได้บุญนะเนาะ นะ ขาดได้บุญนะเนาะ ถึงว่าได้เอาโฮงตานไปเปิดก้าเนี่ย โคก้า โคขาย ปอก้านายขาย เขาถึงโหดโอ้ ถ้าปอยหล่อนี่นะ มันหมดแล้วปอยหลวงเกิน ปอยหลวงนะ คุณไปอยู่บ้านหมดน่ะ ในก้าเขาไม่ใครสู้เว้ย ก็ได้ว่าปอยหล่อนี่มันนำมาจุก็ดีวัดหั้นหมด ศรัทธาญาติโยมทั้งหลายนะ ฉะนั้นนี่ เป๋นบุญเน้อ ศรัทธาเฮาได้ไปปูจุมปูจา บริจาคปัจจัยในงานปอยหล่อนะ เป๋นมหากุศลอันยิ่งใหญ่นะ อันนี้ก็ในเมตตาธรรมหลวงป้อมานิตถาวโรนะ เปิ้นก็ฝากประกาศมาโตยเนาะ ศรัทธาญาติโยม เสียดายมีไก่ก็จะไปแอ่วเมื่อแล้วมีรถนี่ เจ้านี้ก็ได้ประกาศทำกำนะนะ 18 19 20 ก็เริ่มวันพุธแล้วนะ ตี้วัดดอนหลวง เปิ้นมีปอยหลวงเนาะ ดอนหลวงนี่ตำบลแม่แลง อำเภอป่าซางเน้อ อันนี้นี่บ้านหัตถกรรม บ้านท่องเที่ยว เป๋นบ้านตี้ว่าเศรษฐกิจเปิ้นดีพุ้นนะ นี่นะ ฉะนั้นก็ไปร่วมงานกันเน้อ ตี้ปอยหลวงวัดดอนหลวงนะ ดอนหลวง ตำบลแม่แลง 18 19 20 เนาะ ก็แก้ข่าวเจ้านี้ได้ประกาศในพฤษกรรมนี่นะ ต่อไปญาติโยมพุทธิธรรมคนเดิม ในเมตตาบารมีธรรมหลวงป้อพระครูพุทธิธรรมสุนทร รองเจ้าคณะอำเภอลี้ วัดแม่ตืน เปิ้นได้เมตตาส่งข้อความ อันนี้เป๋นคำคติธรรมดีกำลังนะ ยังไม่ได้อ่านด้วยนะ การยังไม่ได้เรียนสักคำอ่ะนะ ลองว่าบ่เนาะ เปิ้นว่าทุกเหตุการณ์ทุกเรื่องราว บ่ว่าดีหรือฮ้ายนะ เป๋นบทเรียนบางอย่างเสมอเน้อ แน่ คนเฮานี่มีความผิดหวัง สอนหื้อปึงตัวเอง แน่ มันผิดหวัง สอนปึงตัวเอง จะไปฝากความหวังไว้กับใผ มันบ่แน่นอน แต่กันเนาะ ศรัทธาเนาะ แล้วก็ความล้มเหลวนะ ความล้มเหลว สอนหื้อเฮารอบคอบ นี่ เฮาเกยผ่านมาแล้ว อันนี้ล้มเหลวนะ เฮารอบคอบ บ่โดนตัดสินใจนะ บ่มักง่าย เหมือนตี้ผ่านมานี่ เฮาหมายความว่าประสบการณ์ผ่านมาแล้ว วางนะบ่า ประวัติศาสตร์ซ้ำรอยนะบ่า เฮ้ย มันจะได้เตือนตัวเก่าไอ้น่ะเนาะ ศรัทธาเนาะ ต่อไปความเจ็บปวด นี่ ความเจ็บปวดนี่เปิ้นบอกว่าทำให้เราเข้มแข็ง นี่ แล้วก็ทุกครั้งที่ผ่านมาได้ คุณจะแกร่ง นี่ คือจะแข็งแกร่งอะ จะเข้าใจชีวิตนักขึ้น นี่ ศรัทธา นะ อ้าว แล้วก็เจอเถอะทุกๆ เรื่องตี้ต้องเผชิญ หื้อบทเรียนและก็แง่คิดดีๆ เสมอ นี่ ความโชคดีบางทีก็มีความโชคร้ายแฝงอยู่ด้วย แต่กันเนาะ แล้วก็ในความโชคร้ายบางทีก็มีซ่อนสิ่งดีๆ ไว้มากมาย แต่กะ ควร บอกว่า ควรยินดีและก็ยิ้มกว้างๆ ยิ้มกว้างๆ หื้อกับความยุ่งยากทั้งหลายในชีวิตนะ แล้วก็ทำใจหื้อพร้อม แล้วก็เผชิญหน้ากับมันด้วยสติเนอะ วันหนึ่งคุณจะภูมิใจในความเป็นนักสู้ของตัวเอง หลังจากที่ผ่านทุกความลำบาก ผ่านทุกความลำบากมาอย่างโศกโศน แน่ กึ๊ดอยู่ไว้เสมอว่าอุปสรรคคือความท้าทาย แน่ ยิ่งพลาดยิ่งฉลาดกว่าเดิม นะ คนธรรมดาที่โลกไม่กล้าลืม อันนี้นามบัตรของเปิ้นเนอะ นามแฝง นามปากกาเปิ้นน่ะ คนธรรมดาที่โลกไม่ลืม ที่โลกไม่กล้าลืม จบ ศรัทธา อันนี้ฝากฝังไว้เนอะ ศรัทธา เปิ้นก็เป๋นข้อความตี้ดีนะ ศรัทธาญาติโยมตังหลาย ฉะนั้นเฮาก็ควรตี้ว่า ฟังแล้วก็ฟังหูไว้หูไปนะ เนี่ยมีหันอยู่นะ ศรัทธาญาติโยมตังหลาย โอ้ ศรัทธาวันนี้มันได้กะเกมท่า แต่ตุ๊ลุงนี่เอาเนี้ยออกไว้นะ ต้องลืมนะ ต้องลืม ขอบคุณทุกเจ๊าวันใหม่ตี้สดใสดีงามเนอะลุงเนอะ ขอบคุณลมหายใจอันมีค่า นี่ อย่างนั้น ปีนั้นปึ้งแปลว่า ลมก็อันเป๋นบุญนะตุ๊ลุง ลมก็เป๋นบุญ ก็มีลมหายใจก็ไปได้หายใจเนาะ อากาศ แปลว่าอากาศก็เป๋นบุญนะ เนี่ย ขอบคุณวันใหม่ตี้สดใสสวยงาม ขอบคุณลมหายใจตี้มีค่า ขอบคุณป้อแม่ตี้หื้อกำเนิดเกิดเฮามา นี่ ขอบคุณครูบาอาจารย์ทุกๆ ท่าน ขอบคุณกายนี้ จิตดวงนี้ ขอบคุณทุกสรรพสิ่งรอบกาย นี่ ขอบคุณญาติๆ ปี้น้อง เปื้อนป้องเดียวกั๋น กัลยาณมิตรทุกๆ คน ขอบคุณด้วยรอยยิ้มอันสดใส ขอบคุณด้วยความรักจากใจ นี่ นี่นะ ในหื้อวันนี้นะ หื้อวันนี้และก็ทุกๆ วัน เป๋นวันตี้ดี และมีความสุข สุขภาพร่างกายสมบูรณ์แข็งแรง จิตใจ๋สดใส ใจ๋สงบ แล้วก็เย็นเป๋นสุข เป๋นผู้ตื่น ผู้ตื่นฮู้เบิกบานทุกขณะ สาธุ สาธุ จบแล้วนะ นะ ก็เข้าท่าเหมือนกั๋นนะ อันนี้ก็เป๋นกำของเมตตาธรรมอาจารย์พระครูพุทธิธรรมสุนทรนะ เปิ้นได้ส่งข้อคิดข้อความมาหื้อ หื้อเฮาได้ฟังกั๋นนะ โอ้ มีพระวาเลนไทน์เว้ย เปิ้นก็ เอ้ย อันนะ ศรัทธาญาติโยม เปิ้นก็ข้อคิดดีๆ อะ ก็ถ้าใผมีข้อคิดดีๆ ก็ส่งมาได้นะ ศรัทธาเนาะ ตุ๊ลุงก็เอามาเผยแผ่ต่อไปเนาะ หื้อเฮาได้เผยแผ่กั๋นไป ศรัทธา เพราะว่า ตั้งแต่ตุ๊ลุงก็ เอ้ย นะ มันเป๋นตั๋วจ้วยเหรอนะ เป๋นตั๋วตี้ว่าเฮาต้องได้ มีเหนี่ยมกำนะ ศรัทธา อันนี้ก็เน็ตเหมือนกั๋นเนอะ ยิ้มรับวันใหม่ด้วยใจ๋ตี้เบิกบานสดใส มีสิ่งดีๆ มากมายรอเราอยู่ ทำใจ๋ของเฮาหื้อมีแต่ความสุขนะ ศรัทธาเนาะ นะ มอบความฮักความเมตตา หื้ออภัยต่อเปิ้นๆ มนุษย์ด้วยกั๋นอยู่เสมอ เนี่ย ศรัทธาญาติโยมเฮาก็จะไปอันใจ๋ขิงใจ๋ข้อนะ เวลาเปิ้นผิดพลาดมาก็อภัยกั๋นนะ จิตใจ๋ตี้สดใสในยามเจ๊า เป๋นจุดเริ่มต้นตี้ดีของชีวิตเนอะ ถ้าว่าจิตใจ๋เฮาสดใส จะสร้างแรงใจ๋ดึงดูด นี่ จะสร้างแรงดึงดูดนะ ถ้าจิตใจ๋เฮาสดใสนะ จิตใจ๋นี่สำคัญ จะแสดงออกตึงร่างก๋ายพี้นะ การเฮาจิตใจ๋หม่นเศร้าหมองเลยนะ หน้าต๋าก็บ่สดชื่น เวลาเฮาจิตใจ๋เบิกบาน โอ้ ยิ้มแย้มแจ่มใสเนี่ย ใจ๋เป๋นนายกายเป๋นบ่าว จิตใจ๋ตี้สดใสจะสร้างแรงดึงดูดเนี่ย ถ้าจิตใจ๋เฮาดีงามหรอ งดงาม ก็จะสร้างความร่มเย็นเนี่ย ร่มเย็นเป๋นสุขนะ แต่ถ้าจิตใจ๋เฮาเพียบพร้อม แล้วก็จะสร้างความเพิ่มพูน ถ้าจิตใจ๋เฮาสงบนิ่ง ก็จะสร้างสิ่งตี้ดีงามต่อไปนะ จิตใจ๋เฮาเข้มแข็งแข็งแกร่ง ก็จะสร้างแรงทุกโมงยามเนี่ย จิตใจ๋เฮาตี้มุ่งมั่น ก็จะสร้างความขยันน่าเกรงขามแน่เนาะ จิตใจ๋ตี้จดจ่อ จะบ่รอหื้อใผถาม นี่ แต่จิตใจ๋เฮาจดจ่อนำ รอใผถามอะ จิตใจ๋ตี้เฮาจริงจัง ตี้จริงจังก็จะฝ่าฟัน แล้วก็กล้าก้าวข้ามเนาะ และจิตใจ๋ตี้มั่นคงก็จะซื่อตรงและพยายาม จิตใจ๋ตี้คิดดีก็จะมั่งมีแล้วก็เบิกบาน เนี่ย หมั่นบริหารจิตใจ๋เด้อลุงเด้อ หมั่นบริหารจิตใจ๋หื้อสดใสในทุกเจ๊าอย่างมีความสุข เฮาจะเป๋นอย่างตี้เฮาคิด นี่ อันนี้ก็เข้าท่าในศรัทธาเนี่ย เอาละเหมือนกั๋นเน้อ สิ่งตี้ผ่านมานี่นะ ศรัทธาญาติโยมตังหลาย เวลาว่าเฮาจิตใจ๋ขุ่นข้องหมองมัว มีมลมลทินต่างๆ เฮาก็จะบ่สบายใจ๋ อย่างเฮาลุกมาเมื่อเจ๊านี่ เฮาเกลียดโมโหโทโส เดี๋ยวก็ด่าหั้นด่านี่ ด่าเป็ดด่าไก่ ด่าหมูด่าหมา ด่าหยังเหาะนะ โอ้ ภายในจิตใจ๋เฮาวันนั้นจะบ่มีความสุข จะมีแต่ความตุ๊กข์เนาะ ฉะนั้นเฮาก็มีความสุขกายสบายใจ๋ ป๊นจากภัยไกลจากเวร มุ่งมาดปรารถนาสิ่งใดสิ่งหนึ่งก็สมดังความมุ่งมาดปรารถนา อันนี้ก็เป๋นข้อคิดแถมอย่างหนึ่งเน้อ จะว่าไปแล้วก็ อายุ 10 ปี๋ถึง 90 ปี๋อะหลวงนะ เจ้าอุ้ยหม่อน อุ้ยหม่อนนั้น ปอหนานน่ะ ปอหนานจันทร์ ศรีสุวรรณนี่ 92 อะ ดูศรัทธา 92 93 อะเนาะ โอ้ อัน วันนั้นไปปะปอสวัสดิ์ นันละ ตุ๊ลุงไปจ้วยงานตี้วัดเหล่าดู่เนี่ย เปิ้นก็มาหาตุ๊ลุงมานั่งอู้กั๋น ปอนี่อายุ 93 แล้วนะตุ๊ โอ้ 93 เตียวมาวัดได้อยู่นะศรัทธา เปิ้นก็มาอู้มาจากับตุ๊ลุงอยู่ อันนี้ก็เป๋น 60 ผู้ใหญ่ตี้เคารพนับถือแถมท่านหนึ่งนะ ปอสวัสดิ์ นันละ หรือว่าปอดำ อยู่หน้าน้ำดิบหลวง หน้าวัดน้ำดิบหลวงนะ อ้าว อายุ 10 ปี๋ถึง 90 ปี๋ ถ้าว่าอายุเฮา 10 ปี๋นี่เป๋นวัยคะนองเนาะ ฮู้หยังอะ ฮู้ฮ้อนฮู้หนาวอะ เป๋นเด็กขา เป๋นละอ่อนเด็กขา เด็กขาอยู่ ถ้าว่า 20 ปี๋นี่เต็มไปด้วยความฮักนี่ ก่ำลังไปเซาะหาครอบครัวกั๋นเนาะ ไปเซาะหาความฮัก ก่ำลังมีความฮัก ถ้า 30 ปี๋นี่มีครอบครัวละ สร้างเนื้อสร้างตั๋วเน้อ มีครอบครัว หวังอนาคตไปตางหน้า แต่ถ้าว่า 40 ปี๋ก็ก่ำลังก้าวหน้า สร้างหลักฐานนะ สร้างฐานะ 40 ปี๋เนี่ย เยียะก๋านเมื่อฟ้าผ่าอยู่ดู 50 ปี๋ยังฮู้จักซ้ายจักขวาอยู่นะ 50 ปี๋นี่ถ้าว่าไปก็กึ่งร้อยอะนะ กึ่งร้อยแล้ว คนเฮาอายุถึง 100 อยู่ก่ะเนาะ ถึงอยู่ก่ะ 60 ปี๋ดู ถ้าว่า 60 ปี๋นี่ มีทีท่าจะเดินหลงนะ จะเดินหลงตางเหมือนกั๋นนะ 60 ปี๋นี่ เตื้อตุ๊ลุงนี่มันหลงนะ แต่มันสมองมันเท่าไหร่ ตั้งแต่เฮาลุกจากปู๊นมานะ ตี้กุฏิมานะ แต่มาห้องส่งนี่นะ เอ๊ะ เฮาว่าจะเมาเนี่ย ลืมแล้ว ต้องไปตั้งหลักทำไมนะ ตั้งหลักทำไมแล้ว 60 ปี๋นี่ มีทีท่าเดินหลงนะ 70 ปี๋แล้ว 70 ปี๋เนี่ย นอนไม่หลับอยู่บ่สุข แต่ในกะคนเฮาอายุ 60 70 ปี๋นะ มันว่าเปิ้นว่าตั๋วหลง ก็เวลามันตื่นมาเมื่อคืน มันได้ขี้นอนหลับได้ คุมต๋าก็หลับก็ได้ เอ้ย ไก่ปอคันเลย แล้วยังหลับเลยอะ นอนบ่หลับแล้ว 70 ปี๋นี่นอนบ่เป๋นสุขนะ นอนบ่หลับ อยู่บ่เป๋นสุข อย่างเปิ้นว่าน่ะเนาะ มันยืมอายุ อายุหยังของ อายุควาย อายุลิง อายุหมา อายุ 80 ปี๋เหรอ 80 ปี๋นี่ ใค่โหเหมือนไหนี่ 80 ปี๋นี่เป๋นคนหลงลืมเน่อ สมองใค่เสื่อมไปเฮา อัลไซเมอร์ไป แล้ว 90 ปี๋แล้ว บ่ฮู้จักใผแล้ว นี่ แต่ว่า 92 นี่ ป้อหนานจันทร์ อุ้ยหนานจันทร์ ศรีสุวรรณเนี่ย โอ้ย สบาย สติสัมปชัญญะดีนะ ก็ร่างกายมันก็ทรุดโทรมไปตามเวลานะ ป้ออุ้ยเนาะ อุ้ย มันเป๋นหยังอะ มันก็ แต่ว่าของเฮาอยู่ได้กิ๋นได้ มี จ้วยเหลือตั๋วเองได้ นี่ก็ปอดีละนะ อันเนี้ย ถึงว่า 10 ปี๋เถิง 90 ปี๋เนี่ย เป๋นอย่างอี้นะลุงเน่อ แต่ว่า 10 ปี๋อาบน้ำยังบ่หนาว 20 ปี๋ก็แอ่วสาวก็ยังก่าย 30 ปี๋ก็ยังบ่หน่ายสงสาร นี่ 40 ปี๋ก็เยียะก๋านเหมือนฟ้าแพะฟ้าผ่า 50 ปี๋นี่ สาวน้อยด่ามเจ็บใจ๋อะ 60 ปี๋นี่ขึ้นไอเหมือนฟันโขกอะ มันจะคือว่าฟันโขกอะ 80 ปี๋ ใค่โหมันไห้ 90 ปี๋ ใค่ก็ต๋าย บ่ใค่ก็ต๋าย ความจริงเปิ้นยาวแล้วนั่นน่ะ อายุยืนยาวเหลือกว่านั้นนะ ศรัทธาญาติโยมตังหลาย ฉะนั้นก็มีน้ำใจ๋ผู้ตี้บริหารเนี่ย เปิ้นว่าอย่างอี้กำนะ ศรัทธาเน่อ เปิ้นว่าน้ำใจ๋ผู้บริหารนึ่ง บริวารมาก เพราะน้ำใจ๋มี สอง บริวารหนี เพราะน้ำใจ๋ลด สาม บริวารหมด เพราะน้ำใจ๋แห้ง นั่นน่ะ ศรัทธา น้ำจิตน้ำใจ๋นี่สำคัญเน่อ ศรัทธา เฮามีน้ำจิตน้ำใจ๋ซึ่งกั๋นและกั๋นนี่นะ ไปมาหาสู่ไป เปิ้นไป เฮาก็เลี้ยงต้อนฮับนะ เป๋นน้ำจิตน้ำใจ๋นะ ว่านักบริวารนักก็เพราะว่าน้ำใจ๋เฮามีอะนะ เลี้ยงปี้เลี้ยงน้อง เลี้ยงเปิ้นป้อง เลี้ยงมิตรแก้วสหาย เลี้ยงลูกศิษย์ลูกหานะ หรือว่าเลี้ยงลูกน้องตังหลายเนี่ย ก็จะมีน้ำจิตน้ำใจ๋ บริวารก็นักขึ้นมานะ ถ้าว่าบริวารเฮายังหนีหายไปนะวะนะ ก็น้ำใจ๋เฮาลดไป น้ำใจ๋เฮาลดไปมีละนะ แล้วก็บริวารเฮาก็จะหมด เพราะว่าน้ำใจ๋เฮาแห้ง อันนี้นะ ศรัทธาญาติโยม ก็เป๋นข้อคิดดีๆ เหมือนกั๋นนะ ศรัทธาเนาะ ฟังกั๋นไป วันนี้ตุ๊ลุงก็บ่ได้เอาตั๋วจ้วย มันเต็กผิดไป เต็กผิดไป บ่ได้เอาตั๋วจ้วยนะ อ้าว ผู้ก็เกียมดอกไม้เนอะ จะโยงเข่า โยงขัน คืนนี้ก็จะบ่ได้ลืมนะ ศรัทธาเนอะ คืนนี้ก็เฮาจะมีฟังก๋านสวด สวดมนต์ สาธยายมนต์ แล้วก็เกียมน้ำมนต์ตวยในเมตตาบารมีธรรม พระเดชพระคุณหลวงพ่อพระครูสุจิตานุรักษ์ หลวงพ่อใหญ่เฮาเนอะ พอวันศุกร์เนี่ยเปิ้นก็จะเข้ารายการนะ แล้วก็เปิ้นจะสวดมนต์สืบชะตาออนไลน์อะนะ เกียมน้ำมนต์ไว้นะหลวงเนอะ เปิ้นจะเตสน์น้ำเตสน์ธรรม แล้วก็เปิ้นจะสวดมนต์ เจริญพระพุทธมนต์ ถ้าว่าวันศุกร์ก็เกียมไว้ วันก๋านโดย วันก๋านก็พระอาจารย์เน้นหลักปัญโญนันท์เนี่ยกะนะ เปิ้นว่าชั่วดีอยู่ที่ใจนะ เปิ้นว่าข้อนึ่งใจร้ายนี่เป๋นผีว่ะดู ใจร้ายนี่นะเป๋นผีอะหลวง สอง ใจดีนี่เป๋นคุณ นี่ ใจดีนี่เป๋นคุณนะ สาม ถ้าเฮามีใจกังวลเหรอ ใจกังวลเนี่ยก็คือเป๋นบ้า นี่ สี่ ถ้าเฮามีใจกล้าก็คือเป๋นนักรบธรรม เป๋นนักรบอย่างเดียวนะ ถ้าเฮามีใจกล้าเนี่ยเป๋นนักรบนะ ห้า เฮามีใจสงบนี่เป๋นนักปราชญ์นะหลวงเนอะ นักปราชญ์ หก ถ้าใจฉลาดนี่เป๋นบัณฑิต นี่ บัณฑิตนะ เจ็ด เฮาบ่ยึดติดนี่เป๋นนิพพานไปเลย เป๋นนิพพานไปเลยนะ ชีวิตเฮาเบาๆ นะศรัทธา เปิ้นว่าหื้อดื่มน้ำเปล่า ดื่มน้ำนักๆ กิ๋นน้ำเปล่าเนี่ย ลุงม่ำเจ้านี่ ซ้ำเตอซ้ำพองเนี่ยเปิ้นล้างหน้าล้างตา ดื่มน้ำเลย เนี่ย ดื่มน้ำเลย ด่า ดื่มน้ำเปล่า กินข้าวราดแกง เนี่ย ของแพงบ่เกี่ยว นะ แล้วก็เลิกเที่ยวกลางคืน มาหาความสดชื่นที่บ้าน ฮู้งาน รักงานเท่าชีวิต แล้วก็แปลว่า พูด ทำ พูด คิด แต่ทางที่ดี อันนี้ก็เข้าท่าเนอะ ศรัทธาเนอะ กึ๊ดผิด ทำผิด กึ๊ดตางดีๆ นะ ตางดีๆ เนี่ย กึ๊ดไปกึ๊ดมาแล้วก็ โอ้ ศรัทธาญาติโยม เวลาว่าบางคนในปอบ้านเฮานี่นะ ต้องปรับปรุงนะ พิจารณาตั๋วเก่าให้ใหม่ แต่เงินได้คำมาแล้วฟ้าวปิ๊กบ้านนะ เชื่อเตือนมัน อันนี้ไปต่อตั้งหน้าที่ๆ อะนะ อย่างตุ๊ลุงว่าน่ะนะ จะตั้ง 100 บาทนี่นะ ศรัทธา บางคนนี่ กินได้ตึงสามคาบนะ บางคนนี่ 100 บาทเนี่ย กินได้ตึงลูกตึงเมย์ บางคนนี่กินกาแฟแก้วเดียว ศรัทธา เนี่ย กินกาแฟแก้วเดียว มันสถานะมันเหมือนกันเนาะ อย่างตุ๊ลุงเคยว่านะ กับหมู่เฮาตังหลายยังว่า โอ้ย สตางค์อันใบปันน่ะ สตางค์ร้อยของเปิ้นน่ะ ก็มอกปันเฮานะก้า ก็คือว่าสตางค์เปิ้นหลายอะเนาะ เปิ้นจะจ่ายสตางค์ร้อยหนึ่งอะ มอกเฮา สตางค์เฮามอกปันเนี่ย ปันมันหายากโดยซะนะ เงินร้อยเงินปันเปิ้นหาได้ง่ายๆ เนาะ ฉะนั้นก็ศรัทธาญาติโยมตังหลาย ก็ว่ากันไป มีความอดออม เงินคำกำแก้วนี่ก็บ่ใจ้ว่าได้กันมาง่ายๆ มันมีความสำคัญนะ เกี่ยวกับครอบครัว เอาอันสาธุเจ้ากวาดวัดกำเนาะ เหมือนอย่างว่าละกำนะ กวาดวัดกวาดวาเนี่ย มีตุ๊เจ้าต๋นหนึ่งกวาดวัดอยู่เนืองๆ เนอะ บ่เลิกเวลาเจ๊าเวลาเย็น อยู่ได้ 1 ปี๋อะ หาละโจ หาละจัง หาละนาง หาละติ เหมือนว่าอี้นะ เปิ้นกวาดวัดปัดวัดน่ะ อยู่มาวันหนึ่งก็ได้มี ก็ถือไม้กวาดไปกวาดหา ไปหาพระเรวัต พระเรวัตเจ้านะ เนี่ย อยู่มาวันหนึ่งก็ถือไม้กวาดไปหาพระเรวัตเถระเจ้า ซึ่งเปิ้นนั่งสมาธิ เปิ้นปฏิบัติธรรมอยู่ เปิ้นเจริญธรรมอยู่ อยู่อัน แล้วก็กล่าวว่า ท่านองค์เนี่ย ท่านเอ๋ย มีอยู่ไหนก็นั่งหลับต๋าให้ ขี้เกียจขี้คร้านนี่หว่า ขี้คร้านขี้เกียจมากนี่หว่า ไปว่าพระอรหันตาโด กินข้าวแล้ว กินข้าวจาบ้านแล้วก็เยี่ยม มีการนั่งอยู่บ่ได้หั้นนี่หว่า เนี่ย ก็เยี่ยมสวดแตนคุณข้าวคุณน้ำ ของปฏิบัติปัดกวาดกะเนี่ย ควรที่จะปัดกวาดที่ใดที่หนึ่ง ถ้าว่าพระเถระจึงกึ๊ดว่า โอ้ เฮาจักสอนตุ๊เจ้าต๋นนี้กำเนอะ นี่นะ แล้วก็เป๋นบทเรียนต่อไป ก็เลยฮ้องตุ๊เจ้านี้เข้ามา เธอจงไปอาบน้ำเรียบร้อย แล้วก็มาหาฉันเนอะ นี่นะ พระเถระเปิ้นก็หื้อไปอาบน้ำไว้เนอะ เนี่ย แต่มาหาฉันนี่ ตุ๊เจ้าองค์นั้นก็กระทำตามเนอะ แล้วก็ตันจึงเล็กมาสั่งสอน ธรรมดาพระภิกษุจักปัดกวาดทุกเมื่อไปนั้นก็บ่ควรนะ นี่นะ ก็ควรที่จะปัดกวาดเป๋นเวลากะ เนี่ย เจ๊าขึ้นมาก็ควรไปปัดไปกวาดให้เที่ยวหนึ่งก่อน แล้วก็ไปบิณฑบาตเนี่ยนะ เวลาฉันแล้วก็ควรจะมานั่งเจริญธรรมเนอะ เนี่ย แล้วก็มีนึกถึงอาการ มีความนึกถึงอาการ 32 กะ เป๋นต้น เมื่อถึงเวลาเย็นแล้วก็ค่อยมาปัดมากวาดอีกที นี่นะ พระองค์นั้นก็เจอฟังบ่จ๊านานก็สำเร็จเป๋นพระอรหันต์ นั่น ก็ได้ดีอยู่นะ ทีนั้นนั้นก็ลุกขึ้นมาว่า โอ้ ปรากฏว่าเปิ้นกวาดทำแล้ว ตี้เกยกวาดเกยปัดก็สะอาดทำแล้ว เป๋นหญ้าเป๋นกุ้งลุกขึ้นมา ใบไม้ทับถมกั๋น พระภิกษุหลายต๋นเนอะ ก็ไปถาม ทำไมท่านเป็นคนคักคนหมานน่ะ เฮ้ย แล้วมันกวาดไปเห็นเด้อ ไอ้น่ะ พระภิกษุต๋นนั้นก็ตอบว่า เมื่อเฮายังประมาทอยู่ เฮาก็ยังปัดกวาดนะ บัดนี้เฮาบ่ประมาทแล้ว พระภิกษุตังหลายได้ยินกำนี้ก็ขึ้นไปฟ้องพระพุทธเจ้า นี่ ว่าพระองค์ ว่าพระตุ๊นี่นะ อวดคุณวิเศษในโตเนอะ นี่นะ พระพุทธเจ้าจึงตรัสสมอ้างว่าจริงนะ แล้วก็ตรัสว่าผู้ใดประมาทคือมัวเมาอยู่มาภายหลังบ่ประมาท ผู้นั้นย่อมทำโลกนี้หื้อสว่างได้ เหมือนกับดวงจันทร์ดวงอาทิตย์ได้ป๊นจากกีดเมฆไปแล้ว ทำหื้อโลกสว่างได้เช่นนั้น ฉันดังนี้ นี่ เรื่องนี้เปิ้นจี้หันว่า กำว่าความประมาทนั้น หมายความว่าละเอียดลึกซึ้งนะ คือหมายถึงอันความมัวเมาอยู่กับความประมาท มัวเมาเลินเล่อนะ เริ่มแต่มัวเมาในบาปอกุศลขึ้นไป จนถึงอันเมาในบุญกุศลตี้เป๋นโลกีเป๋นตี้สุด จบ ศรัทธาญาติโยม อันนี้ก็เรื่องตุ๊เจ้ากวาดวัดเนอะ เปิ้นก็บอกว่าหื้อกวาดเป๋นเวลากะเนี่ย มาเจริญสมาธิภาวนาพ่อง จะไปบ่าอันกวาด แล้วก็ขึ้นไปว่าพระเถระเนาะ สุดท้ายก็ได้สำเร็จธรรมจากเปิ้นเนาะ สำเร็จธรรมจากพระเถระ ตอนนี้มีไลน์เข้ามาแถมหน่อยหนึ่ง มีนวลสิริหินเขียว กลุ่มสีขาว แล้วก็มีตุ๊ปีวันใหม่ด้วยเนาะ วันใหม่จากสำนักสงฆ์ ที่พักสงฆ์มามณฑาทิพย์นะ แต่เจ้าก็มีน้องเบี้ยวเนาะ เปิ้นก็โทรมาเป๋นสายแรก แม่บัวพัด กุลัน ต้นซ่าน เมืองฝาง แม่ศรีพันธุ์ ป่าบง แม่ศรีพันธุ์พี่เนอะ แม่ศรีพันธุ์ ป่าไม้แดง ดอยสะเก็ดพี่นะ แต่ก็หน้าคำ หน้าคำห้างต่ำปุ้น แม่อายปุ้นนะ เปิ้นก็มีปอยหลงอะนะ ปอยหลง แม่ปราณี มณีจร มม แม่เมาขี้เหล็ก จากเมืองฝาง แล้วก็ป้ออุ้ยหนานจันทร์เนอะ ศรีสุวรรณเนอะ อยู่บ้านน้ำตุ่นนะ อายุเปิ้น 92 ปีแล้ว แม่วางเนาะ แม่ตุ๊บ้านล่อง แล้วก็แม่พันธุ์ ป่าบงเวงเนอะ แม่จันทร์เรือนใส เจ้าได้เก้าสาย ตี้เปิ้นโทรมาหื้อกำลังใจ๋ตุ๊ลุงเนาะ เช็คคลื่นเช็คสาย แล้วก็แจ้งผลก๋านฮับฟัง ฟังจั่งใดชัดเจน เจ้าก็แม่พรโทรมา บ่ได้ยินเนอะตุ๊ลุง เดี๋ยวนี้ได้ยินแล้วเนาะ เดี๋ยวได้ยินแล้ว เจ้านี่มันก็เกี่ยวกับอินเทอร์เน็ตเนี่ย มันบรรยากาศอย่างนี้นะ อินเทอร์เน็ตมันขี้หลุดนะ ตั้งแต่ก็ฝนตกพ่องก้า ฟ้าแผ่ฟ้าฮ้องพ่องก้าเนี่ยนะ มันก็เน็ตมันจะมีปัญหาเหมือนกั๋นเนอะนะ ตอนนี้ก็พร้อมแล้ว ตุ๊ลุงก็จะได้วางสายแถมกำนึ่งเนาะ จะได้เช็คคลื่นเช็คสายแถมกำนึ่ง ตอนนี้โซนใต้ได้ยินแล้วเนอะ เจ้ามีสักสายในโซนใต้อะ เพราะว่าห้วยตองสักดักไปกำนะ ตอนนี้ดังแล้วเนาะ โทรมาตี้ 089 955 6506 โทรกั๋นเข้ามาสักหน่อย เดี๋ยวก็ตุ๊ลุงออกรายการ ฟังผู้หมวดต่อ เจริญปอน นมัสการเจ้า แม่สุแก้ว เจ้าบ่ตันเจ้า เจ้าก็บ่ตันเจ้า เจ้าฟังอยู่เนาะ ฟังจ้ะเจ้า อ๋อ ศรีโพธารามเนาะ เจ้า ฝนตกเหรอแม่ บ่ได้เอียดรายการเจ้า ฝนตก โอ้โห ตอนนี้มันมีตกเลยเจ้า ขอบคุณแม่สุแก้วเนอะ เจ้า อนุโมทนา อ้าว สายต่อไป เจริญปอน เจ้า มาเจ้า ไม่ทัน ฮะ เพราะ สามเที่ยวสี่เที่ยวแล้ว ของวันแล้ว อ๋อ หลวงพ่อกฤษนะ เอาไว้สาเท่านี้ก่อน อ๋อ ครับ ขอบคุณครับ หลวงพ่อครับ ครับ หลวงพ่อก็ให้กำลังใจมาโดยตลอด พุทธ พุทธอุทยานปางโมกข์ ปูน เชียงดาว เจริญปอน อันนี้แม่มาริวันเด้อ เจริญแม่ เจ้า ไปหลวงห่างต่ำโดนฝนเฮ้ย มันแต่ยามนะ บ่เต้าต้นเปิ้นนักขนาดห่างต่ำเปิ้นม่วน โอ้ บ้านมันกว้างโลด เจ้า บ้านกว้าง บ้านนั้น แล้วก็บ้านนานุ่งสูงซองหลายกับตอนนั้นนะ น่า น่าก็เลยเปิ้นแป๋งบ้าน เปิ้นแป๋งร้านใหญ่ขนาด ยินดีหลายๆ กับแม่เด้อ เจ้า เป๋นก๋ำลังใจ๋หื้อเน่อเจ้า บ้านคายนอกเนาะ เจ้า บ้านคายนอก ยินดีหลายๆ เอิ้นประดำหน้าเมืองด้วย ดังวิทย์หน้าเมืองอะ ไปปอยหลวงเหรอ เจริญปอน ราชการเจ้า จะลุงเจ้าโทรไปประสานเปิ้น นี่แม่อยู่ไหนแม่ แม่อยู่แม่แหลง แม่นิ้วเนาะ แม่นิ้ว แม่แหลง แม่อาย แต่เจ้าประสานเปิ้นนะ มาโทรบ่ได้ โทรไปเหียก่อน ก่อนที่ลุงจะออกว่ะ ฟังอยู่อย่างนั้นน่ะนะ ให้กำลังใจแน่ โอ้ ขอบคุณหลายๆ กันนะ แม่นิ้ว แม่แหลง แม่อาย เจ้า เจ้า อนุโมทนาเนอะ เออ เจ้า เออ ฝนตกก็คุณน่ะ ตอนนี้มีหอเนี่ย ฝนตก โอ้ เฮ้ย วันค่ำตั้งแต่ตี 2 แต่คืนนี้มาละ วันค่ำเนี่ยมันเป็นอย่าง เออ ชุ่มเย็นได้ หนาวสินะ ตอนนี้บดได้เนี่ย โอ้ อ้าว ขอบคุณ ขอบคุณแม่ เจ้า สาธุ สาธุ แม่สีโนนสีจุ่มเขาล่ะ แม่เส้นตุ่นโมงอ่ะ ฟังเออ ตุ่นนุนได้อ่ะนะ ปอจีเขา เจริญปอน ครับ ไหว้สา โอ้โห สาเน้นหลักนิมนต์ครับ ครับ อายุคนเฮามันจึงบ่แน่นอน เออ วันนี้เขากึ๊ดได้หมด เออ แต่เหมือนเข้า ถัดไปเฮา ภายในตั๋วเฮาก็อ่อน เออ มันกึ๊ดอันใดบ่ใค่พดใค่ปอง มันจึงมีเหมือนกันนะเนาะ มันต๋ามวัยสังขารเนาะ จะเอาไป เออ จะไปเอาหยังเนี่ย จะ เออ บ่ได้มาเอาหยัง ลูกตี้คืนไป จะไปฮู้คิงว่า เออ จะไปเอาอันนั้นอันนี้ แต่มันก็มีนะ ขนาดผม อย่างผม 50 ปลาย เออ 50 ปลายนี่นะ มันก็จึงมีมาละ มันก็ขี้ลืมพ่อง หยังพ่อง ได้ไปตั้งหลักทำไมอะ ได้ไปตั้งหลักทำไม เออ ตุ๊เจ้าว่าคือเปิ้นเอาไปมาก็ได้สำเร็จอยู่แต่ เออ นั่นกะ ยังอยู่ยังบ่ได้ เออ อยู่ยังบ่ได้ โยมขวัญเพียวนี่ เออ ไปโดนกำปอนก็อย่าหน่อยเนาะ เรียบร้อย ครับผม กำลังใจหลวงลุงนะครับ โอ้ ขอบคุณหลายๆ เนอะ ครับผม ไหว้สาครับ อาจารย์เน้นหลักเนอะ เปิ้นอยู่วัดสันเมืองเนอะ เปิ้นจะมีงานบ่ เดือนยี่ เปิ้นปีใหม่บ่ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ แม่สีทอนก็นี่ แม่สีทอนเนี่ย น้องโบอ่ะเนี่ย น้องโบชัยปราการ มันจะตกทำไร โอ้ย ตกดีแต๊เด้อ เจ้า ตกดีแต๊ๆ เลย เย็นชิวๆ โอ้ย โอ้ ปีนี้นี่ฝนมาเจ้ากับฝนหัวปีนี่นะ เจ้า ชัดเจนเจ้า ลำบากอุดม โอ้ ขอบคุณเนอะ อนุโมทนา เจ้า เจ้า ตุ๊ลุง เอาเห็บมาฝากกันนี่ เทวดาเนี่ย พระอินทร์น่ะ เจริญปอน รีบกอบรีบโกย รีบถอดรีบพาย ประหลัดตะวาย สายบัวจะเน่า แม่จันสมมาแล้ว เออ ไอ้ยังขี้ลืมขนาดนั้นเดี๋ยวนี้ เออ มันมีพอง สัญญาไม่แน่นอน ธรรมดาแล้วเนาะ อันน่ะ ได้น่ะ ลืมหลัง แต่หลัง แม่อายุ 99 นี่นะ ก็ยังลืม ลืมละ เดี๋ยวนี้นะ โอ้ 99 ปี ละ กินข้าวแล้วละ เจ้า โอ้ อันกินข้าวแล้ว เอาลองถามหน่อย ไหนกินไหนข้าวกับหยัง กินหยัง โอ้ย เคยลืมไปละ ก็ยังดีอยู่ ก็มันยังจำ มันยังอู้ได้อยู่อะ 99 แล้ว แต่ก็ช่วยเหลือตัวเองได้เลย โอ้ ดีละ ดีละ ล็อกเท้าไว้ต่ำนะ มันมีกู้หรอก กู้ 99 เหมือนกันน่ะ ดู โอ้ กู้บารมีแต๊ๆ เนาะ ขึ้นลงเฮือน เฮือนตั้งสูงเนี่ย เป็นห่วง มันก็ถึงวันนี่นะ โอ้ เจ้ากะ เฮือนสูง เฮือนสูงขนาดแล้วก็เปิ้นเฒ่าเนาะ ชรา เจ้า เฮาต้องมีหลาน มีลูกหลานกุ้มไว้ ไปประมาท มีลูกอยู่ เออ ลูกผู้ชายอะ มันเหมือนลูกแม่เลี้ยงน่ะนะ ไอ้ก้องของเราน่ะ ฟังอยู่เนอะตุ๊ลุง เอ้า ขอบคุณเนอะ แม่จันสม เจ้า นมัสการเจ้า มณีจักรเนอะ อันนี้นะ อยู่ปู้นหลังกาดแม่สาว เจริญปอน กราบไหว้สาเจ้า ตุ๊ลุง เออ แม่ซ้อนะ เจ้า โอ้ นี่นะ คุณพ่อไปนอนตะวัน โอ้ แม่ซ้อนตำบลฝนตกกะลี่อะ เจ้า มกสุยเจ้า อ๋อ เหมือนกัน ตอนนี้ก็ตกอะ เจ้า กำลังใจตุ๊ลุงนะ โอ้ ขอบคุณหลายๆ นะแม่เด้อ เจ้า ชัดเจนดีเจ้า โอ้ โอ้ นี่แม่วางลี่พวกนั้นเนี่ย ฟัง 104 อ่ะ เจ้า เจริญ เจ้าตุ๊ลุง เจริญปอนตังใด แม่บอบอน่ะ บอบอ แฮปปี้เบิร์ธเดย์ แม่ใคร่หัวตุ๊ลุงตี้แต่ว่าตี 3 มายันไป 5 โมง ถ้าเป็นนักมวยนี่สาวเจือกอยู่บนเวทีอะเนาะ เอาหลังปะเชิงแล้วอะ เอาหลังปะเชิงแล้ว นับแปดแล้วอะ มวยเองอะเนาะ มัน เพราะว่าเฮาเกยกล่าวเครื่องในวันค่ำในงานภาคสนามพุ้นนะ เจ้า มันมาอยู่นี่เป็นหยัง แล้ว เดี๋ยวแม่ใคร่หัวมาสมชาติเนี่ย 3 โมงไปเดี๋ยว 1 ทุ่มอะ เป็นนักมวยแม่สาวเจือกอยู่บนเวทีแล้ว วันนี้มันอย่างไม่การเนี่ยโมนะ แล้วยามเทศน์อยู่คนเดียวแล้วมันบ่มจมบ่มบ่มบ่มเนอะ กำลังใจนะเจ้า โอ้ ขอบคุณเนอะ เจ้า มันเปลี่ยนแต่นะศรัทธา มันคือว่าการมันมีกำอู้นะ อู้ได้ตลอดอะ เดี๋ยวเฮาไปงานภาคสนามนี่มันได้ตักคุณจ้ะ อู้ว่าหันวันค่ำอะ โต๊ะนิมนต์ฉันเพลก่อน เดี๋ยวก็ไปว่า ก่อนนี้อันเด็กอะ เมาอะ เมาใหม่ อันเครื่องเสียงพดป้อย ซ้ำเน็ตอะ บทลืมเสียงตัวเก่าเนอะ เครื่องเสียงติดเน็ตๆ อะนะ เจริญปอน เจ้า ฟังอยู่เด้อตุ๊ลุง อ๋อ แม่อยู่ตังใด แม่อยู่ลำปางเจ้า แม่หยัง แม่หยัง แม่คำปัน บุญธรรมเจ้า โอ้ แม่คำปันน่ะเนาะ แต่คือแต่เจ้าก็โทรไปหา ได้กะ ได้กะ ตุ๊ลุงอย่าลืมนะ เจ้า เจ้า แม่ฟังอยู่ ฝนตก สถานีใด เจ้า เดี๋ยวนี้ฟังอยู่ ฝนตกกะเจ้า มันตกเหรอ มันตก มันจะตก วันนี้ลำปางในบ้านแม่ตกแต่เจ้าน้อยเนาะ เย็นละ ท่านมาหาว่าแต่มันตกดังนักอะ มัน PM 2.5 5.2 กะ มันมีหนักนี่นะ เป็นกำลังใจด้วยเจ้า ขอบคุณแม่คำปันเนอะ เจ้า ไหว้สาเจ้า แม่จันคำดำคุณนะ แม่จันคำนะ อยู่ 82 83 แม่จันคำนะ ทางลำปาง เจริญปอน ไหว้สาเจ้า แม่หยัง แม่น้อยตาโทก แม่น้อย อันฟังสถานีไหนเนี่ย อันกุยาวาสเหรอเจ้า โอ้ แต่นะเปิ้น โอ้ มันได้เก่ากันสักกำจ้ะ ทางบุญญาวาสเจ้าเชนิดนะเจ้า โอ้ ขอบคุณเนอะ เจ้าหน้าที่ดีเจเนอะ น้องแอมเขา เปิ้นเป็นเจ้าหน้าที่ออนไลน์ไปเนาะ ฝนตกเหรอ อันแม่ตาโทก แม่น้อย ฝนตกเหรอ ฝนตกเย็นละ โอ้ เดี๋ยว เดี๋ยว แล้วก็เปล่งแล้ว ตอนนี้หันตะวันน่ะ เจ้าแมนมาหน่อยน่ะ หลับไปนี่ ที่หันตะวัน ทางเพศนี่นักไปตอนตะกี้เจ้า โอ้ ตอนนี้มีฝนเนี่ยมันมืดได้ไหม บัดเดี๋ยวนี้มีละ โอ้ ขอบคุณแม่น้อยเนอะ แม่น้อย เจ้า โทร โอ้ โทรมาก็ดีใจ แม่น้อยตาโทกนั่นแหละ โทรมาก็ดีใจแล้ว พี่น้องลำปางเนาะ เปิ้นก็ฟังกันหลาย เจ้า เป็นกำลังใจเด้อ โอ้ สาธุ สาธุ ลำปางก็ฟังกันหลายเนอะ ศรัทธาเนอะ เปิ้นโทรมาได้ เจริญปอน สายขึ้นอยู่เนี่ย อ่ะ เจริญปอนติดแล้ว ภาษาครับท่าน โอ้ พี่นันพึ่งอ่ะ ก็คนนึกว่าไปทำงานกรุงเทพฯ แล้วไง หันสักเดือ ลืมกันแล้วนะ ไปลืมแล้วนะ เจ้าโต้งหายเนาะ พี่นันพึ่ง เจ้าก็โต้งหายอยู่นี่ จำได้แล้วนะ พึ่งสารพี สารพี พี่นันพึ่ง จำได้กะ ชัดเจนดีเนาะ น้องบูย่า น้องบูย่า ว่า โอ้โห สุมา สุมา โอ้ ผิดไปแล้วกับวันนั้นปึ้ง หวังใจ โอ้ ไม่ว่าพี่นันวิเชียร ปู่ราม ปู่ราม น้องโบ วิเชียร วิเชียร งานขาวดำมันไม่ได้แล้วมั้ง นั่นแหละ ลำเชียน ลำเชียน น้องโบ น้องโบ ไปงานขาวดำมาแหละ ครับผม เรียกอะ เอ้ย กำลังใจนั่นเนอะ ยินดีเนอะ ยินดีเนอะ โอ้ ปู่ราม ปู่ราม ลืมแท้นะเนี่ย เมื่อนำไปเนี่ย โทรมาหาก็ลืมสีกันไปดิ พวกโทรมาแถม พวกเจ้านะ พวกเจ้าโทรมาแถม อันนี้ปอลามเซียนเลยเนี่ย ปะโถ มันปลูกข้าวหอม ข้าวเจ้าพุ่นน่ะ เอาให้ดีก่อนเนาะ ตุ๊ลุงก็ขอลารายการก่อนเน้อ ผู้หมวดเปิ้นจะเข้าต่อก้า เพราะว่าวันนี้มาตกมาแตน โอ้ย ดูเปิ้นเอามาสาย เปิ้นบุญมาแล้วเนาะ เจริญปอน ไหว้สาเจ้า แม่ฟังอยู่เน้อ อ๋อ แม่จันคำมา เจ้า กำลังโต้งห้ามเจ้า แม่เจ้ามันตกบ่ทันเจ้า มันมืดบ่หัน แม่จันคำ อันนามสกุลหยังก่อ ฮะ นามสกุลหยังก่อ แสงบุญ โอ้ นามสกุลจันมนต์น่ะ แสงบุญ โอ้ แสงบุญก็นามสกุลน่ะ แม่คำเขาเหมือนกันน่ะ แม่คำแสงบุญน่ะ ป่าตองอ่ะ แม่จันคำนี่อายุเท่า 82 อ่ะ อันนี้ 88 โอ้ 88 ได้กะ ได้กะ ลำปางอ่ะเนาะ เออ เดี๋ยว เดี๋ยว ก็ขออุ้ยจันคำเนอะ เจ้า บุญฮักษาก้ำจูนะอุ้ยเนอะ มาปิดท้ายเนาะ เจ้า โอ้ ขอบคุณ ขอบคุณ 88 ปี๋อ่ะเนาะ ก็สายเจ้านี่ก็เพิ่มเติมมาแถมแม่สุขแก้วศรีโพธารามนะ สารภี หลวงพ่อกฤษนะ จากพุทธอุทยานปางโมด เจียงดาว แม่มะลิวัลย์ บ้านคายนอกเนอะ แม่อาย แม่เนี้ยว แม่แหลง แม่อายนี่ สามเณรเอาลักษณ์ปัญโยนันท์เนอะ เปิ้นก็มาสรุปธรรมกับตุ๊ลุงแหมหน่อย ขอบคุณหลายๆ เนอะ แม่ศรีทร หนองบัว ชัยปราการ แม่จันสม มณีจักร นี่หลังกาดแม่สาว โอ้โห บิดา มารดาเขาบ่นะ แม่อุ้ยบ่อน เปิ้น 99 ปี๋ ขึ้นเฮือนได้วะ แม่ซ้อน แม่หว่าง ลุมลี่ เปิ้นเนอะ นาซาย เปิ้นเนอะ แม่ซ้อน แม่บอบอ เนี่ย แฮปปี้เบิร์ธเดย์ ว่ามันซื่อนี่ ป่าล้าน ป่าเหมิด ปุ้นนะ สันทรายเนาะ แม่คำปัน บุญธรรม อันนี้เปิ้นอยู่ลำปางเด้อ แม่คำปัน แล้วก็แม่น้อย ต้าโทก แม่น้อยนี่เสียงป้อยดิ จากลำปาง แล้วก็ปอลามเชน ปอลามเชน หนองบัว แล้วก็แม่จันคำ แสงบุญ อายุ 88 ปี๋ ดู โอ้ ลำปาง ได้อยู่ทั้งหมด 22 สาย พอดีนะลุงนะ พอดีแต๊ๆ เพราะว่าคนเปิ้นก็ฟังกั๋นเนาะ ตี้เปิ้นบ่ได้ฟังก็โทรมานะ จัดหลายเนี่ยเปิ้นบ่ได้ฟังอะนะ เปิ้นโทรมานี่นัก ฉะนั้นก็คณะศรัทธาญาติโยมวันนี้ก็มาโต๊ะมาแตนเนอะ แต่ว่าอู้ผิดอู้ถูกอย่างใดขอสุมากับบรรดาศรัทธาญาติโยม แก้ง่อมแก้เหงาเนาะ ถ้าสนใจก็โปรดติดตามด้วยเหรอ ลูกเก่าเจ้าเด้อ จะได้โยงเข้าบาทยกวัดมาบ้านนะพูดนะ นะ ลูกมาเจ้าก็ฟังเพลงโมนโมนนะ เพลงบ่าเก่าโบราณนะลุงเนอะ พูดนะ เอาละเนาะ ตุ๊ลุงก็ขอบคุณทางสถานีทุกคืนทุกช่องโดยเนอะ ตี้เปิ้นออนไลน์ไป แล้วก็ขอบคุณกับศรัทธาญาติโยมตี้เปิ้นฟังกั๋นโตย ฟังรายการอื่นต่อไป ผู้หมวดชัยพรรออยู่แล้วนี่ ตอนนี้ไปตุ๊ลุงก็นำรายการจากลาศรัทธาไปก่อนเนอะ อยู่ดีมีสุข อายุมั่นขวัญยืน มีโจคมีชัยเหมือนกั๋นจุคนจุตันเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง